ทีนี้ดิกะธรรมะนี่โอ้เอ็มตันอยู่อยู่อาจารย์อย่างนี้ตะคู่เปล่าๆไม่รู้อารมณ์เนี่ยตีปีดาဖြစ်တဲ့အကြောင်းရပါပဲ။ဒါမှတီးပီးသားဆိုပေမဲ့ဘုရားဟောတဲ့တရားတော်တွေဟာဘယ်တော့မှယူသွားတယ်လို့မရှိဘူးနော်။အဲ့ဒီဘုရားဟောတဲ့တရားတော်တွေယူသွားတယ်လို့မရှိဘူးဆိုတာကိုဟိုဘုရားဟောပါဠိတော်တွေကပဲ ထောက်ထားအကြောင်းအရာလေးတစ်ခုပြောပြခြင်းသေးတယ်နော်မြတ်စွာဘုရားတတော်ထင်ရှားရှိစဉ်တုန်းကနန္ဒကမထေဆိုတာတရားဟောတန်ကောင်းတဲ့မထေတစ်ပါးရှိပါတယ်နော်အဲ့ဒီနန္ဒကမထေတရားဟောနေတော့မူရဲချိန်မှာမြတ်စွာဘုရားကလည်းအဲ့ဒီမနီမွေးမှာတနေရာမှာမတရားပြီးတော့တရားနာတယ်တဲ့နော်မြတ်စွာဘုရားအောက်မှာတော့ထိုင်ပြီးတော့ဘာနာဘူးနော် အဲ့ဆိုဟောတဲ့ပုဂ္ဂိုလ်ကမြတ်စွာဘုရားရဲ့တပည့်ဖြစ်ပြီးတော့မြင့်တဲ့နေရာမှာထိုင်ပြီးတော့တရားဟောနေတာဆိုတော့မြတ်စွာဘုရားကခဝဝေးတနေရာနေမှတ်တရရပြီးတော့တရားနာတယ်။အဲ့တော့နန္ဒကမထေရလည်းတရားဟောမှန်တန်ကောင်းတယ်။တရားဟောတာလည်းနည်းနည်းရှိတော့သူတရားဟောတာရှိရဲ့ကြောင့်မြတ်စွာဘုရားရက်တော်မူပြီးတော့တရားနာနေရတာပင်မမှာပဲဆိုတော့တော်ကျင်နေပြီ။တော်ကျင်နေတော့မြတ်စွာဘုရား တရားကိုဒီလောက်နဲ့ပဲဟိုရပ်ဖို့တော်ဖို့ခွင့်ပြုပါလို့ကြောက်တော့မြတ်စွာဘုရားဟောပါအောင်တဲ့ဟောပါအောင်ဆိုနန္ဒကမထေရဟောတယ်နော်တော်ကြတော့မြတ်စွာဘုရားတော့ရတ်တော်မူပြီးတော့တရားနာနေရတာတော်တော်ကြာလို့ပြန်မနေမှာပါပဲတော်မှကောင်းမှာပါပဲဆိုပြီးတခါတော်ဖို့ပဲခွင့်တောင်းတော့တခါမြတ်စွာဘုရားဟောပါအောင်တဲ့နော်အဲ့လိုသုံးငါရှောက်မှာပဲမြတ်စွာဘုရားနန္ဒကတဲ့ တဲ့အာယုကပါလုံးဟောမယ်ဆိုရင်ငါဖျားလဲအာယုကပါလုံးနာနိုင်ပါတယ်တဲ့နော်အဲ့ဒီအကြောင်းအရာလေးကိုဘုန်းကြီးကစာရမှာဖတ်တော့စိတ်ထဲမှာတမျိုးလဲအံ့ဩတယ်ပြီးတော့အင်တန်လေးလေးနဲ့စဉ်းစားစရာတစ်ခုလဲရတယ်မြတ်စွာဘုရားကိုလည်းပဲအင်တန်ကြည်ညိုတယ်နော်မြတ်စွာဘုရားကဒီတရားတော်တွေကိုသာပညာဉာဏ်တော်နဲ့ကိုယ်တိုင်သိပြီးမှပြန်ဟောတာနော်မြတ်စွာဘုရားဟောတော်မူလို့ပဲ မြတ်စွာဘုရားရဲ့တပည့်တော်ကတွေနော်နန္ဒကမထေရအပါဝင်တပည့်တော်ကတွေကနာခွင့်ရလို့အထုတ်ပြီးတော့ကိုယ်ပိုင်ဉာဏ်နဲ့သိသွားကြတယ်နော်သိသွားပြီးမှပြန်ဟောတော်မူတာ။မြတ်စွာဘုရားကိုယ်တိုင်ကအဲ့ဒါကိုပြန်နာတာနားရလို့အားရလို့မရှိဘူးတဲ့နော်အဲ့တော့နန္ဒကမထေရဟောတဲ့တရားတွေမှာမြတ်စွာဘုရားမသိသေးတာများပါနေမလားပါနိုင်သလား ပါနိုင်ဘူးเนาะမြတ်စွာဘုရားမှာမသိသေးတဲ့တရားရဲ့လို့မရှိဘူးเนาะအားလုံးကတပင်တွေ့ညာတော့နဲ့အတိပိသာတရားတွေကြီးပဲပြောတော့လည်းပဲတဘာဝမှန်ကန်တဲ့အကြောင်းအကျိုးတရားတွေကိုဘယ်သူကဟောဟောဘလောက်ပဲတိပိသာဖြစ်နေဖြစ်နေเนาะတရားရဲ့အနှစ်သာရကိုသိတော်မူတဲ့မြတ်စွာဘုရားတရားနာတာအားရလို့မရှိဘူးတဲ့အဲ့တော့ဘုန်းကြီးတို့လည်းလိုပဲ တရားဟောနာပါကစကရေရဖျားဟောပါဠိတော်စာပေတွေကိုအဲ့ဒီတုန်းကတော့ငယ်ငယ်တုန်းကမြန်မာပြန်အင်္ဂလိပ်ပြန်အဲ့လိုဘာသာပြန်တွေကနေစတော့ဖတ်ပါတယ်နော်အဲ့ဒီဦးငရေကလည်းပဲတရားတော်တွေရဲ့အဓိပ္ပာယ်လေးနဲ့ပုံကိုအဲ့ဒီတုန်းကအသက်ရွယ်နဲ့တန်တလောက်နားလည်တင်းတလောက်တော့နားလည်ပါတယ်နော်မြတ်စွာဘုရားရဲ့တရားတော်ဟာသမုဒ္ဒယာနဲ့တူတယ်တဲ့သမုဒ္ဒယာကန်းစပ်မှာတင်းတင်းလေးပဲနော် အဲ့တော့ကိုတိုင်းကျင်တိုင်းလို့ရတယ်ကိုတိုင်းဌာနကိုဒါပေမဲ့တဖြည်းဖြည်းနဲ့သွားလို့ရှိရင်ကြာလေးနဲ့လေဖြစ်သွားပြီးတော့နောက်ဆုံးတိုင်းလို့မရတော့တဲ့အဆင့်ထိအောင်ရောက်သွားတတ်တယ်နော်အဲ့လိုပဲငငယ်တုန်းကတရားတော်တွေကိုဖတ်ခဲ့ရတော့ကကိုညာလေးနဲ့ကိုတွေးနေတဲ့လောက်တွေးပြီးတော့နားလည်တင်းတဲ့လောက်တော့နားလည်ခဲ့ပါတယ်အဲ့ဒီတုန်းကအဲ့ဒီညာနဲ့တီးပြီးတော့နားလည်တဲ့လောက်နဲ့ပဲ
senyene kama. Ayin nonga na lera ne, aku na lera maturo. Di tiaro di tiapa no, tapi na lera bunyi maturo ora tuya. Pasau bunyi ada kali tuji de. Adi be sura be masih dah le. Sekalung dia mahvela. Mahau dewu no. Lo adi be sura, sekalung sura garo. Adi be gu. Hobo tu, tenan lo. Aje apa yang tuan ada,
tools to me up here, no? Then I carry up, you see to me up here. The gay debe, Nale Rajaro, Kunyana go the Boba Mav and Ale Rava, no? Rakuya Dinyanga, and the Gila and Emia Nenero, Ningerone Salai, no? Bubiro, Yinja Lavi, Bahuda Bujue Lavi, no? Irole, Libia Hode, the Arorigo, Tan and Lau, Josa Bro, Ato, Chinchan, Bomia Girekama. ผู้หากูโกไปเนี่ยแหละเว้ยเนเนบ่าปูตีล่ะบาดเนาะอะแล้วพระเจ้าเฮาเนี่ยเตียเฮาเลยมาอติญญ์ผิดปုံโกอสิ้นๆฮ้อท่าล่ะสิเลยเนาะอะแล้วปฐมาสงอสิ้นกาเตียนาล่ะเว้ยเนาะอะแล้วเตียนาล่ะผิดๆอกุคิดต่อซาอุดิมันบ่มีอะไรเกิดซะรอซาอุพายล่ะแล้วไปป่าล่ะบาดเนาะพระเจ้าเฮาเนี่ยตรงก็รอซาอุดิอกุคิดหลอกบ่บ่บาอะแล้วฮ้อแม้ดูสิมาเว้ยนาคว้นยาบาดเลย พ่อแม่ดูไม่ชินเตียนน่ะขึ้นไม่เอาซาแล้วมาผัดตาจาอูซาอูแล้วได้ไม่ชินบ่าวเนาะซาไปอี้ตาတော့เนเนบ้าတော့ชินนี่บ่าวพี่ตลอดซาอูผิดอ๋อแม้ๆยี้เด้โหคิดอาการกูไม่อยากเตื้อหรอกบ่าเนาะเออไอ้ตัวนายาดาผัดยาดากูไอ้ตัวนาพี่တော့ผัดพี่တော့อัถะเลี่ยวอธิเปกูตบ่อปอกดากูตุตะเมียญานลูกขอบาเด้เนาะอืมพี่တော့ดีนาถาพี่ตาเตียกูเบ้ อาพามันเลเลเปลี่ยนไปแล้วนำลงตัวเองสิ่งนี้นะครับมาแต่พี่นาคาซ่าเนี่ยมาดูปูพี่รอเนี่ยเนี่ยเนี่ยตัวเบาๆลาบาร์เลยเนาะไอ้ตัวเบาๆลาบาร์กูเบ้สิ่งนั้นไม่ยังลุสบาร์เนาะดีเปลี่ยนดีพี่เขาเดี๋ยวเดี๋ยวเราดีสุดละก็นายาอย่างซึ่งจะด้วยขวัญเราเด้มาเขาเดือดกูได้จิตตรงปอมยาอัตวะเลยเดี๋ยวเลยพี่บาร์เลยเนาะไอ้ตัวเบลูเดียมีเว็บพี่ กูได้มาเจ็ดตัวเป็นเนี่ยตุยอธิเบวตะเกียบพี่พี่ว่าน่าเลวตัวพ่อผู้สารมาเลวบ่าวเนาะอู้มาตีล่าสุดบ่าวเนาะตีล่ากูได้มาสร้างจีเป็นเนี่ยมาเทนตีเป็นเนี่ยตีล่าเยอจูตีล่าเยเนเนบูตัวพ่อเป้าเนี่ยเนาะทุกทีเบ้พ่อพี่ดูข้างเงี้ยตรงว่าดีซาบีเดมาดูดินเดเซตัวมาสุดอะไรพับผู้บ่าวเนาะพับผู้ดอกยามพี่แม่ลูกเสกูเรกาจาดอกไอ้ตัวลู ดูดินสาวตีลูกพี่ไหนแม่เจ้าดูเนี่ยเราสงสารเราตัวเราตัวสาวตีจีบาร์เลยเนาะไอ้ลูกจินต้องสาวตีจีเรขาจามาเว้ยดีลูกดูดินสาวตีอะไรอยู่บุบรถตีลาเนาะเราเบลล์พี่พี่จ้าบุยงสงสารอยู่เนี่ยแต่แกอภิสุนันนันไม่ตีไหนกูได้ยี่สิบลูกจีเรขาจามาเว้ย ไอ้ดิเล่าเยอะจู่นั่นนี่ตีไหนเดไอ้ดิเล่าเยอะแค่บุญนั่นเนี่ยบุญเต็มบุญบุญปุ๊บเราเนี่ยตีไหนบ้างเนาะพี่เราไอ้ลูกเล่าจีเรขาจามาเว้ยกูเล่าแม่เล่าเนี่ยแต่ข้าทะเลไปเล่าแค่มือตุยอะไรสุดเราเลยปุ๊บตีอะไรเนาะปุ๊บมาตีลาวสองเท่าไหร่ส่วนกูไปแต่ข้าทะเลตีลาสองเท่าไหร่ไปเล่าแค่ทะเลสุดเราตัวเปล่าเลยเนาะแต่ช่วยเชียร์นี่ดีมาตัวเราก็อาจจะเดือดด้วยแหละข้ามยุ่งสิเลย ไปหาอุซาไปไล่มาเลยเนเน่บ่าวเชียวเชียวบ่บ่ลีเล่าอะไรอย่างเก่ามาละด้วยดับไปเลยเนาะเออไอ้ลูกเสียเท่าไหร่ปฏิบัติขับพิจารณาเรื่อยๆไปสังจีเงี้ยนี่ไปเสียแต่บ่าวเลยปูปลอดตีแล้วไปเลยเออแล้วเนี่ยส่วนพี่เขาเดี๋ยวเดี๋ยวเรามันน้ำยาหาแต่คู่มาเจออาลงหาแล้วด้วยจริงตัวมันเดี๋ยวเรียกจีบพิบัติเลยเนาะเออทีนี้ผมยิบย้อนจริงเนี่ยจังหวะก็ขณะขณะเลยย้อนกับพี่บ่าวี เองเลยก็เอ็มดันเน็ตได้แค่เด็กเอ็มดันตัวจ้าแก่เด็กเชี่ยงานเลยเอ็มดันจ้าเด็กที่อาพิบาร์เลยเนาะเราที่ห้องเชี่ยงานจ้าตัวเลยส่วนอู้มาพิวอันเองพม่าพิมาคลิ้งเงี้ยเดียวพงศ์ยิ่งจังปูจ้าเลยเนาะเชี่ยงเกะพงศ์ยิ่งมีอายุเวชีเราปุโรปัตมาอุซุนบาดเนี่ยเลยเต็มบงยี่เดียร์เนาะเชี่ยงเกะบินยาเย่เต็มนิบ เต็มวันนี้กงน้าบีมาเดียร์เลยบ่ฮู้ด้านเชี่ยลุสโนตีมาบ่เต็มวันนี้กงบีเจเจลี่บีอย่างเก่ามึงเมงลาตัวเดียร์บ่เลยเนาะไอ้เราสังอาจีสโลมอนปองเด็ดเด็ดเชี่ยเนาะเต็มวันนี้เล็กกงยอบ่าวซาเดียร์เลยสโลเมงลาตัวเดียร์เลยเนาะไอ้เราโกจีมึงเป้คนนี้รู้เป็นมาบีมาคนนี้จังปีนี้มาเนาะทุกที่ คนยิ่งจังหน้าบัวเนี่ยคนยิ่งพี่คนยิ่งเนี่ยยิ่งห้ามพี่พูดด้วยปีนี้ยิ่งมาเมื่อไงเราตัวกับเราเอเยจีเลยสุดละเช่นชาบ้านเนาะเราพูดยิ่งรู้เลย
ခန့်ငင်ကအဲ့ဒီဆလင်းငါးနဲ့ရွယ်လောက်ကလေးရဘုရားဘာသာတရားဘုရားဟောတဲ့တရားတော်တွေကိုစိတ်ပါဝင်စားလာတဲ့ခါမှာစာပေတွေရှာပြီးတော့ဖတ်တော့ဒီမင်္ဂလာတရားတော်နဲ့ပတ်သက်တဲ့စာအုပ်တွေဖတ်ဖြစ်ပါတယ်နော်အခုလည်းပဲနောက်ထပ်ပညာရှင်တော်တော်များကမင်္ဂလာတရားတော်နဲ့ပတ်သက်တာကိုထပ်ပြီးတော့ရေးချတော့မှရှိသေးတယ်နော်အဲဆရာကြီးဦးဒုက္ခကြီးထားတာလည်းရှိတယ်နော်မင်္ဂလာတရားတော်ဆိုတာ
to loki de bele pani de logutra de bele pani de to loki dwe ko logutra dwe ko emadan pi song de tya lo lu so nai ma de no andro phun ji ya le ngin de ya di tya lo ko buddha ba da tya ma emadan che kan ja bro ne ne bro loki go logutra go lu mu yi go ba wa akung long pi song au pa ni de tya lo so bro ho athu be chain be bro techa le la ba de san sa ba de တော့ဒီတရားတော်ကိုပဲဘုန်းကြီးအမေရိကန်နိုင်ငံရောက်တော့ကအမေရိကန်နိုင်ငံမှာဗုဒ္ဓဘာသာဘာသာရပ်နဲ့ဟိုပါရဂူဘွတ်ယူမဲ့ចောင်းသားတွေရှိတယ်ပီအက်ဒီဘွတ်ယူမဲ့ចောင်းသားတွေရှိတယ်သူတို့ကဘုဒ္ဓစ်အက်သစ်ဆိုပြီးတော့စာတန်းရေးပါတယ်နော်အဲ့တော့အက်သစ်ဆိုတာကိုဘယ်လိုခေါ်မလဲကိုကျင့်တရားနော်အဲ့တော့ဘုဒ္ဓစ်အက်သစ်ဆိုတော့ဗုဒ္ဓဘာသာကိုကျင့်တရား အဲ့ဒီဘောကြပါတာကိုကျင့်တရားဆိုတဲ့ခေါင်းစဉ်နဲ့စာထမ်းပြုစုခြင်းတဲ့အကြောင်းသားတွေလည်းရှိနေတော့သူတို့ကဘုန်းကြီးတို့စီလာပြီးတော့မသိတာရှိရင်မေးကြတယ်ဆွေးနွေးကြတယ်ဆွေးနွေးကြတော့ဘုန်းကြီးတို့ကလည်းဒီကိုကျင့်တရားနဲ့ပတ်သက်ပြီးတော့မြတ်စွာဘုရားဟောခဲ့တဲ့တရားတော်တွေထဲကတင့်တော်တဲ့ကိုလည်းလက်လမ်းမိတဲ့အကြောင်းအရာတွေကိုစုစည်းပြီးတော့သူတို့ကိုအပတ်စဉ်ဆွေးနွေးရပါတယ်နော် တို့ကလည်းရေရှည်လေးလာနေတဲ့ပုံကိုယ်တွေဖြစ်တယ်ဆိုတော့စာထမ်းပြုစုရတယ်ဆိုတော့လည်းပဲအနည်းဆုံးတော့လင်္ကန်6လောက်ကြာလာဆိုတော့မကြမ်းမကြာအကြောင်းကိုလာပြီးတော့ဆွေးနွေးကြတယ်ဆွေးနွေးတော့ဘုန်းကြီးကလည်းဘုဒ္ဓစ်အက်သစ်ကိုလေ့လာမယ်ဆိုရင်တော့မင်္ဂလာတရားတော်ကိုခြံထားလို့မဖြစ်ပါဘူးလို့ဒါဟာဘုဒ္ဓဘာသာများကျင့်သုံးရမယ့်ကိုကျင့်တရားတွေမှာထိတ်ဆုံးကနေပါနေတဲ့တရားတော်တွေဖြ
adika thabro lila dene sebro piobia bro tu ro ne suini bare no suini ro tu ro imtansi kun zara utu yare tu ro ne suini ne ma be poni le pioin pioin ne ayi nunga kuku dang dang ma madue mi de de chu chale de yo tu mi doa bro tu ro piobia doare no piobia do tu ro suini ne ayi nunga engli lo dan tuin tara ari mengla dia doa ตะตันต้วยพี่ดอมอควยบ้องบลาษิแลลุยีด้วยจิรอ36เนี่ย6ขวยขึ้นเลยเนาะมงคลเตียรอตะบုတ်แท้โหเอเอซีซีซุยนี้ไล่ได้คําบลาษที่อ๋อเจยตัวแล้วสรอควยบ้อง36เนี่ย6ขวยขึ้นตัวเลยถ้าเราอุ้มมาพุ่นนี้โหญานเนี่ยอะหลอกเป็นหมี่ลุบานะดิแท้ญานจี้ดิแท้บูบิรอเจยตัวเลยเนาะเออแล้วจ้ะดิปาลีโดดมาฮ้อท่าได้มงคลเตียรอ ตะเกรออจีนเบ้ฮ้อท่าดาဖြစ်ပါတယ်เนาะอเจ้ဆိုရင်အင်တာအတိတ်ပဲကျေပြန့်နည်းနည်းပါတယ်ဘယ်တရားတော်ဖြစ်ဖြစ်เนาะဥပမာဆိုပါတော့ဓမ္မစัจจะတရားတော်ဆိုရင်မြတ်စွာဘုရားဟောတုံးကဘုန်းကြီးတို့မှတ်သားပြီးလောက်စာပြီးတော့မှတွေ့ရတာ9ရက်ကြာတယ်တဲ့เนาะအခုပါဠိတော်တော်မှာရှိနေတဲ့အတိုင်းဆိုရင်ရွတ်လိုက်ရင်မနေ့နေ့နဲ့ပြီးလဲဒီတဲ့မှာဓမ္မစัจจะအတင်းရွတ်တဲ့လူတွေရှိပါတယ် ဘယ်နဲ့မနေ့လောက်ကြာလဲမနေ့နဲ့ဆယ်ဟုတ်လားနော်အခုယူရင်မနေ့နဲ့ဆယ်ပဲကြာတယ်နော်မြတ်စွာဘုရားဟောတော့ငါးရက်ကြာတယ်ဟုတ်အဲ့ဒီပင်စဝကီငါးဦးကဥမာနှစ်ပါးကဆုံးခံသွားရင်ရန်တဲ့သုံးပါးကမသွားဘူးတရားထုတ်နေရလာတဲ့ဆုံးကိုမျှပြီးတော့ဖုံးပေးတစ်ခါသုံးပါးကဆုံးခံသွားရလာတဲ့ဆုံးကိုငါးပါးမျှပြီးဖုံးပေး အဲ့ဒါလို့ဖုံးမျှပြီးတော့ဖုံးပေးပြီးတော့9ရက်လုံးတရားလဲအားထုတ်တရားလဲနာတာเนาะအဲ့ဒါ9ရက်ကြာတယ်တဲ့เนาะအဲ့ဒါလိုပဲတခြားတရားတော်တွေကလည်းပဲအားလုံးကပါဠိတော်မှာရှိနေတာကအကျဉ်းချုံပြီးတော့မှတ်တမ်းအနေနဲ့ထားခဲ့တာတွေဖြစ်ပါတယ်တကယ်ဟောတော့ကအမှန်တန်ကျဲပါတယ်เนาะအခုမင်္ဂလာတုတ်ကူလည်းပဲဒီလိုပဲအတိတ်ပဲအကျယ်ကိုစဉ်းစားကြပါဦးเนาะ
Punya senza ram da warna bari. Roda karang mari ulebe, senza si jene. Senza re, sura, ludaye, emadan tujare, semiene, a ye chintam yum shibare. Telisania, msanane bau. Rokuya senane na ye chingu, pupro tenya lao, a leching, lobibu, miai lule. Jong, ingelidega, senza de leching, leciao, lungeru, texanazi jimare. Punyiro kudain bengi lega senaran dawana bare, a mimiam dan ture, Ubega led to Dibega led to Ubega led soda gante like, Dibegan in hair, soda gante like, no? Megundi, a mimu tote. Alu, a mimu slave, duyara, soda gadera, a toyara shivare, no? Dambulem dan shide. A jow, a cook, Mingla diaro, Sana Jamasin, but how also began in Sanamless or Mingla sura bale, surani sabo, Sana. Mingla sura bale. Belupi malam. Mingla sura bali zagawa, no? Bama zagam hobau. Mingla sura bale, so in. A chinjo apino, Mingla tutama shide, ribedu chungro, ribe kaula ino. Kaunari, alunga, Mingla, lubulu yaba, no? Also, Mingla tutama ji, dan in sa, damasiri yaso, dana sola Mingla ve, no? Arti guru di papa sura dah tila ubiara no, tila halabe menglabe no, mata bido ubah tanah soingo, amii papa ubi sura thapan ya lojui re sura dah le kanghu kudu be no, dah le menglabe no, tercara tercara amii ayi bane re no, uma pati ubah di dawa dosa sura le menglabe no, ten ten liap pati ayat di dama nithanya jendi menglabe, jilu tung thar re no, lo di menglabe sura bali segalung ko madu me ne. Mama sekarang ni yuyu, adi berkawan, belu adi bermuncul malay. Lo adi beru tercari ajaro, emat dan ledui jahre, emat dan nete siakau ni adi beru tuatui barai. No, adi adi beru balas lo, adi karena, wodi karena, tapa tambari karena, elo adi beru tuatui balai lo no. Jiwa sihir, tuatui sihir, pisum sihir, ayah. No, jiwa jauh, tuat jauh, pisum jauh. Ajaun, ten-ten liat pada ia di dalam ni. Pupula macam jiwa ula, jiwa tu no. Pupula tuat de, no. Ma penyayi dua senbiran ni, cah mai dua senbiran ni. Alukan senbiran ni, kudu ima senbiran ni. Alu ni amani macam penyayi bagal tuat de, cah mai bagal tuat de, no. Kudu ima bagal tuat de, siwa ima bagal tuat de, no. Lo tuat jauh, jiwa jauh, amian jauh, pisum jauh, wo. Mengelar lu kau ni, no? Tajam, tu tetek jiwa ni, awam ni ni biasa ni sura, senang ni kama. Tak ku gang senang lu mayab, no? Siwa itu ku dek kau ni, awam ni ni lu biasa lu mayab. Siwa itu kau mula jama ini makan musuh benda ni mula, ma awam ni mu, no? Adlu ber, siwa itu kau ni, ku tu iba kau jom siu, ma tu tetek busu ingo. Dah le ma awam ni bulu sura ma ber, no? Tajam, awam ni ni sura bawa aku. Sengah lagi kama, acer le dia, mian itu sengah bolur le, no, si buah itu, penyayi itu, lo kau mbale, tapi mac, mibane, sema biu suingo, dah le, awam ini lo biolom yau, no, macam so, mada api tu ubah tanah surama, mibane gua pesan biu ni mahu, mibane cici kengeng ini ni bumbu ni, biosu sesambu sura padi le, no. Mibaya semua awal hari bu, nak hambu, mata hambu sudah terbori lepas panir baring, no. Mibaya pesan no beri, dah mibaya semua mana hambu suhing. Mibaya si chan dapat lah, mchan tahu no. Atlu suhing, mada bido ubat hana sudah menglari orang net dekai mepisung di bulu suah mabe no. Atau, awam yang naji buat le suruh net bate bius, sengah lekama, todoh gu down si aw, sengah bu lume, no. Atau Kubuah balau amian leji buah dale surau. Dagi tiri jaja setan tauji jenis suyen. Mengla diar oraya tercecen ne agunung taji lagi ba. Benece lau kanyi dale. Mengla diar oraya acel dene miam miam kanyi le suyen. Kubuah miam miam amian elu biolu ya me. Alung kanyi le suyen no. Amian zomche tuha bilu suah mano. Ero di mengla diar o sura. Aumian buaya, jang tu dia buaya, jang cibua buaya, jang pisang buaya, jang, jang aumian jenis lude tu dia jenis lude cibua jenis lude, kau buat mah pisang jenis lesu dia, apa yang mahu,
ยาจินได้หลูเลยอ่ะดีแท้มาเมิงลาเดียวเราจะมาพยาออกท่าได้อัจฉะเล็ดดีโอตะคู่มาไม่จำอ๋อตีชาลิลิเนี่ยเนี่ยสร้างพี่รออัจฉะเลี่ยวอัจฉะเนี่ยส่วนกูอสวรรค์สิจะลาวปีส่งอ๋อจินตงบุหลูเลยเนาะตัวจินตงมาแบบปีส่งมาอ๋อไม่จินตงมันเนี่ยไม่ปีส่งเนี่ยมึงเนาะแต่เจ้าอะคู่ปริตตะดะการะกะมะริโอเอามีนจินดะลาจีบัวจินดะลาปีส่งจินดะลาหลูไม่รู้เพี้ยจักมั้ย อมญญินเนี่ยลูกไปผีจักมาเว้ยมาอมญญินมากูลูกผีแม้ดูเดียวมาไม่ใช่เนาะบ่งนี้แล้วไปไอ้ถ้ามันมาบ่าวเอ็มดันอมญญินมาเลยเอ็มดันจีบัวจินเนี่ยเอ็มดันตู้เตชินเนี่ยเอ็มดันปี้ส่งจินมาเลยเนาะเออไงๆแล้วก็อมญญินมาเลยอมญญินลูกอมญญินนีลันบ้องส่งเนี่ยปัดเตะซาอุดิจีบัวอีตู้เตยเนี่ยปัดเตะซาอุดิอะหมายีผัดมาเลยเนาะไอ้ผัดเตะมาเสียอีปีมูนนี่เยเดจีบัวชานานีซาอุดิแล้วผัดมาเลยเนาะแต่แม้ พยายามว่าถ้าเรื่องเมืองลาดียาโรพัจจิเรกาจาโรเมืองลาดียาโรกามาตะเคี้ยกูดีดีบัวเดียมาเก่าเนาะบัวดันเดียมาโนถ้าบัวเรียพี่อาเอาแม่ดูเรียบาเวเนาะบัวดันเดียเสสเสียที่เอาเอาเมียนเนี่ยดูจีบัวเรียดูตัวเด็ดดูพี่ส่งเนี่ยดูพี่โฟตัวเอ็มันจะเฉลี่ยพี่ส่งเขาถ้าเรียบาโรสุดเราตัวอะไรเฉลี่ยล็อกกี้เอาเมียนจีบัวยี่สาวดีสุดละก็ตะคู่กองเราอีท่าละบ้าเนาะ ดาวมันสีบาบูลูกเจ้าเชียนพวกเราปุ่นยังพัจจิเดลอกีปุ่นยังชินีจีเดอมีนีลานีสาวดีเนี่ยพยายามให้เมืองลาเดียร์เนี่ยเชียนพัจจิโดบ้ามาเชียนดาวตัวลูกอ่ะยี่สิบองศาตะคู่เราเนี่ยอมีอยู่แต่งแต่ทาร์ดาบ้าแล้วอัตโลปัทมาโรชงพวกเราเมืองลาเดียร์เราอดีเบลสังหาบ้านอ่ะกูอดีจ่าตะชู่เฉลี่ยเรียวพิจิมาเรื่อมาปัทมาอุโซเมืองลาเดียร์เราบ้าเลย อาเทวนาสะบาลานังเนาะนะปฐมอุโซมังลาเดียปัพพิโลดีปฐมอุโซมาเมงลาเดียรอตรงเสียชิพยามานมัตติมาบาพิโลอาเทวนาสะบาลานังกูซะไปรอขอไล่ดาเลยบาพิโลกูในบานยောက်แต่อสิ้นกูปฐมอุโซนมัตติมามาท้าดาเลยเนาะอสิ้นสิ้นตั้วหยาออกมาเนาะเออแล้วปฐมอุโซอสิ้นกา อาเทวนาสะบาลานะรู้ไหมเนี่ยมาป้องพ่อยาจริงดีเมืองลาลุสุดเลยเนาะไอเราก็จะมีโอกาสเปลี่ยนยูยูสักการ์เนี่ยเปลี่ยนจ้าสุรู้ไหมเนี่ยมาป้องพ่อจริงดีเอาเมียนเจ้าตัวเด็กเจ้าจีบัวเจ้าปีส่งเจ้าไอเราได้แบบเพี้ยตัวพี่เนาะไอเราเส้นทางจีโร่เสียที่มาบรรลุขันธ์ห้าตัวเลยรู้ไหมเนี่ยมาป้องยาจริงดีเอาเมียนเจ้าตัวเด็กเจ้าจีบัวเจ้าสุดๆรู้ไหมเนี่ยป้องยิง ส่งเชื่อมไหมมาเอาเมียนเองมึงมาจีบวันไหนมึงมาดูแต่ไหนมึงสุดาได้ไปเปล่าเด้อเนาะแล้วรู้ไหมสุดาบาลูดัดเลยดูบาลูดัดเลยปะพี่ลูกตู่รู้ไหมลูกคอเด้อเลยเอ้ยจริงเชื่อมโยนเลยดูเสียงหูเรียกเราเดือดรู้ดีมั้งลูกเนาะแล้วมาเก้าหูกูเล่าลูกรู้ไหมลูกคอเด้อมาดูดูว่าเด็ดเด็ดดูดูว่าพี่สิคูเด้อดูดูว่าทำยาวพี่มาเด้อดูดูว่าจูสิบว่าที่เขาเล่นเล่นเลี้ยบยาบล็อบเยอะเด้อเนาะเอ้ย ดีเลือดลูกพี่สีดัดเด็ดมุ้ยสีวารีวตาวเด็ดตัวเนี่ยทูเรชูเรลลูลูลูกบอกเนาะนี่นี่เนี่ยกูเย่ดีอย่างกูทายมันตัวสีแม่กูเย่ดีกูดีเลือดลูกพี่ตัวสีแม่ไอ้ยามโยกเนาะเต้าดีพี่สีทูดีพี่สีชูดีพี่สีเล่นดีพี่สีลูลูลูกเนาะไอ้ยามโยกเลือดเดือดหรือว่ารู้ไหมเบลรู้สัวมันเนาะแล้วรู้ไหมสุดาตู้จูสีวาวเลือดดูพี่สีไปเด้ปีรอ ตัวเราว่าอย่าจูซีว่าเวลาตัวพี่สีเด้เนาะแล้วรู้ไหมเนี่ยบางเรื่องสิ่งไอ้รู้ไหมกับบาลูกใครมาเลยตัวเราตัวเราใครมาเว้ยเนาะตัวมาเก้าหน้าเราเองกูพอคอมาเว้ยไอ้ก็ยังตัวพอมาไล่บุษงตัวเราตัวบอทามเลยกูยังดูเราตัวบอทามเลยใส่ซูเม่เนาะเออแล้วตัวจูเวลาตัวพี่สีเด้ตัวเราว่าจูเวลาพี่สีเด้เนาะแล้วกูบอกว่าจูเวลาเว้ยพี่สีเด้น้องตันเดียจูอ๋อ พี่สีสิเด้พี่สีไรเด้เนาะล็อกกี้จูเลยพี่สีเด้ล็อกกูตระจูเลยพี่สีเด้แล้วอ่ะเพ่เพ่ก็เบสส่งพี่สีอ่อนเราเด็ดดูเบลหรือสุรุยาเด้เนาะรู้ไหมสุระแต่รู้ไหมที่จังล็อกกี้มันเราอันเดรียดมีอันเนี่ยหรอวะแต่จังรู้ไหมเนี่ยละก็เป้ามีวิสัยจันเนี่ยเมืองลาเดียร์เลยพี่ในอุ้มละมาพี่ในบอกเนาะรู้ไหมเนี่ยละเป้ามีวิสัยเนาะจันเนี่ยเมืองลาเดียร์เราเลยพี่พูดอย่าล่าล่าไม่ใช่หรอกแต่จังตู้กูเที่ยวมาทับเราขอเราไม่เกิดอ่ะ
lumai ka, bahpi lumai dah le, lu, sengai ngoh,
ลูกอดีตไปถั่วมาเลยลောบะจีล้นลงไม่ตาเว้เนาะโทสะจีล้นลงไม่เด้โมหะจีล้นลงไม่เด้มานะจีล้นไม่เด้มานะจีล้นไม่เด้อะหลุซัวมาเว้เนาะอะแล้วลောบะสุดาตุตุกุกุบดุผิผิปุถุชนมานะเนี่ยลောบะရှိတာပဲเนาะတက္ကရာကလည်းလောဘရှိသေးတယ်အနာကံကြမှာပဲလောကီကာမဂုံအာယုန်နဲ့ပတ်သက်တဲ့လောဘကျင်းသွားပြီเนาะ ဒါတော့မှဘဝတဏှာဆိုတာလေးတော့ကြံသေးတယ်။အဲ့ဒီလောဘလေးတစ်ခုတော့ကြံသေးတယ်။အဲ့တော့တူတူကိုကိုအားလုံးပဲလောဘဆိုတာအနေနဲ့များတော့ရှိကြတာပါပဲ။နော်။အဲဒေါသလည်းပဲဘယ်သူမဆိုမကင်းပါဘူး။နော်။မောဟလည်းပဲမကင်းပါဘူး။မာနလည်းမကင်းဘူး။အိတ်တာမစီလည်းမကင်းသေးပါဘူးနော်။လောကုတ္တရာတရားကမှမရသေးဘူးဆိုရင်အနေနဲ့များတော့ရှိသေးတာပဲနော်။သို့တော့လူတစ်ပါးပါဆိုတာကအစိုးရတက်တက်မဟုတ်ပါဘူး။ လူမှာကောင်းတဲ့စိတ်တွေလည်းအများကြီးရှိပါတယ်နော်အဲ့တော့အကောင်းတဲ့ဆိုးနှမျိုးစလုံးရှိနေတော့ဒီအဆိုးကိုအကောင်းကပြန်ပြီးတော့ထိန်းပေးတဲ့သဘောရှိတယ်နော်ကိုယ်မှာဆိုးကျင်စိတ်ဖြစ်လာပြီးဆိုရင်ကောင်းကျင်တဲ့စိတ်ကသူ့ကိုပြန်ထိန်းပေးတယ်မလုပ်ပါနဲ့မသိတော့ပါဘူးနော်ရှက်စရာကောင်းပါတယ်ဂုံတိတ်ခါကြရပါတယ်နော်စသည်ဖြင့်ကိုယ့်ရဲ့ကောင်းတဲ့စိတ်ကပဲကိုယ်ကိုပြန်ထိန်းတာလ
jari maro conscience lo tong thara tui apa le no. Nanti ku ale, miba ale ting biri, bau cing tengwan ale ting biri, no, yinji musura ale be, ting ting biba le no, lo, ku miba ku siatama ku bau cing tengwan ku ni de yinji muga, asendan mienu sih. Ari mien de yinji mu asendan ne, mien de miba siatama miaga, wan wan ting ting biro tong ting nyonja biri de cang, ku ye kau ne si thari ga, bu biro kau la, kau la biro, kau ne si thari ga, bu kau la yu sih. สู้ได้สิกะติเนี่ยไม่ย่าหรอกเนาะเออสู้แม้สู้ยังทำมาเนี่ยเนี่ยบ้าเราไปสู้มาไปผมพงศ์ยิ่งรู้แรงยังไงรู้ไงสู้แก่เราไปเนาะตัวเดอหลวงจุนยิ่งสู้ได้พี่ดอกไม่เอาแค่เบาเนี่ยเนี่ยบ้าเราสู้เราไปเออรูปย้อนเนาะรูปเด็กเบาตัวเลยสุดหรอพงศ์ยิ่งรู้เลยรู้ไหมตีซาบ้าไปรูปย้อนเราไปเนาะรู้ไหมจีซาอยู่เราไม่พี่แค่เบาแต่ไม่รู้ไหมตีซาบ้าไปเออแล้วดีท่าบุตรพงศ์ยิ่งดูจีเลย เงี้ยตัวอันซาลีไปดีเลยตัวเกี่ยกับคนนู้นพัดเอาพัดเอาแต่ช่วงซาบีด้วยคนเดียวมันกางกางยี่จูบเลยมันขันเนี่ยซาบีมิวอะไรเดียวมันรู้อับบาบูเนาะกูดูอากูดูตัวละกูอากูจะจูบแต่มันทาราบาเวดาริยามันรู้บาบูลูกเออรู้ยี่ทาราดีเลยสิเดน้องบัวสุรามันสิบูแต่เจ้ามันรู้น้องบัวมันกางยูสูจูปีมันสุรามันสิบูสุดเลยซาบีมิวดีเลยเป้ขับผู้บาเลยเนาะที่ทุ่มมันสิเดดีการุมาดีเลยเป้แต่ช่วงขับผู้มาบ้า แล้วอันที่เราทราบเป็นมิวดิวพามีบิโรอาเกี่ยวมีน้าอย่างน้อยบ้านนี้มาเลยอ่ะที่มีด้วยก็มาทำเหมือนน้อมาทำวิสุยงูไปตัวอากูดูล้อมาไม่เจ้าดอกไม่เทิงเทิงดอกตุกุเดงอ่ะไม่เทิงเชียงมิวสุยมีบ้างก็เทิงสูบไปแม่เงยเวดูน้อมีบ้างก็เจ้าอย่าดูน้อยาดีเดือดสูบบารอกอ๋อเสียดมาดีกว่าเจ้าเนี่ยดูน้อยาดีเดือดสูบบารอกอ๋อบิโรกูบ้างวันจีนตั้งวันกูเลยกูเจ้าเด็ก เนี่ยมิวสุดละสิดีเลยแต่ช่วงนี้มันบางวันจริงๆตัวเราเจ้าอะไรเนาะเราบางวันจริงๆเจ้าด่านเนี่ยไปทิ้งติ้งก่อนนี่แหละเดี๋ยวสุบารอกเนาะแต่นี่ตัวแต่จีลาลูกมีบ้านอะไรเจ้าเสียมรู้เราเสียธรรมะสุดละเจ้าเสียมรู้เราตัวบางวันจริงๆแต่ไม่งานเลยตัวมาเทียนไปเราเจ้าเสียมรู้เราแล้วชนะเราก็ลงลุยยาเดนเนี่ยมิวสุบารอกอุบมาอเมริกันในงานมาเนาะตัวเราบลูเปียวเลยสุดละใจด่าลูกบ้าไปเลยมาพาวน้องตัดดีท้าบ้าเลย อ๋อบ้านมันทิ้งเสียมันดูเรนนี่ฮะมีพิษตัวเรนเนาะแล้วบางวันเจียนเลยมันทิ้งเนาะมีบ้านเลยมันทิ้งเสียธรรมะเลยมันทิ้งกู้กูเลยมันทิ้งมือสุภาพพิมพ์เลยสิทธิ์เนี่ยเราดอมาเวมีอะไรมาตัวไหนเนาะเออแล้วเราดูได้ไหมดีรอบอาดักขันรอบอาดักขันมองหาขันเนาะมานาโรเอ็ดดามิสติอาโรอุดิสากุกุสะวิสิกิสารุทินามิดารุสุดเลย ที่อากูดูเสด็จได้เดียวอนุเดียในเนรอสิ่งนี้ก็เลยเนาะถ้ากูมันกันได้ดีมีเนาะพยายามหาได้ดีอารมณ์มันกันได้ดีมีเรื่องกูอยากทำลูกศิษย์ดีดีมีเรื่องกูก็กูเปลี่ยนเทียร์เลยเนาะมีบ้าอะไรเบ้ทิ้งทิ้งไปเด็กกูอะไรมีบ้าเอาเช็คเขียนเลยมีบ้าเอายงจีเดลิซาเลยสิ
มีบาสกาโอนากรรมบ่ทิ้งติ้งเด้เสียตมะโอฉิกินเด้อยู่ดีเด้ลีซ่าเด้ซื่อเสียตมะสกาโอนากรรมบ่ทิ้งติ้งเด้กูก็ห้องจีนตะเวงก็เลยเวลูเมียซุหากูจีนเตียชีเด้กุนเตกาชีเด้ทิ้งนี่เด้ดูดิผิดเด้กูก็กูจีนเตียมาชีรู้สิกูโอตะนี้นี่เนี่ยตะโลกโหเว็บบาแม้ผิดติ้งแม้อะผิดแดนไปแม้เอลูอะตายมันมุยโหทมาเนี่ยได้ไข่ซื่อเนาะบ่ก้าวหมู่บ่ลุบผิดบ่อดองดาวเนาะเนาะอะตี้มัวหลอกดอ ขึ้นลงไหนหลอกเตะตะชู่อติมัวหลอกกว่าတော့ลุ้มมีเลยเว้ยท้าอุ่นดอกเนาะจี้เจเจတော့ไม่ลุ้มผิดอะกูคุณน่ะပြောดุโลอนาคตไหนงานโลနိုင်ငံมาบดุมาบดุโหไม่ทิ้งดอกเนี่ยญาติเมียเอาตั้วไปสุ่ยกูกูก็มาไม่ทิ้งรู้สิอะหมายิเปศีตั้วไหนเลยเนาะเออพุ่นเนี่ยดีอะเทวนาสะบาลานาลุ้มไหนเนี่ยไม่ป้องเนี่ยสุดาเลวโหเฉคันบ่สังฆาจิတော့ไม่เตสุดาก็ ไอ้หลอบ้าจังไม่ตาเว้ยมะเตียหลอบ้าอาจีตวายไม่ตาเว้ยมะเตียโทษะอาจีตวายไม่ตาเว้ยมะเตียเนี่ยมานาจีดิตึกจีลวงอาจีตวายตะเมียเอาทุกข์อย่างเอาหลุดเด้มะตูบุมะตันมุสุบ่อโกแท้ตาซ้อมมาซวยเนี่ยด้วยจังปัสสิยาปัสสิจังนี่หลุดตาดิရှိတယ်เนาะมะนาละวนโดได้สิทธิ์เนี่ยปัสสิยาปัสสิจังหลุดตาดิရှိတယ်อ้อดีตะมุฑีติสสาอาภิญจิเมย์ส่วนเนาะหลุไม่สรว่าရှိတယ်လို့ပြောလို့ရပါတယ်เนาะพะย่ะอุทัยติสสา 2 ปั้นရှိပါတယ်ตะมุฑีติสสาอาภิญเนี่ยจิเมย์ส่วนเนาะ လူမိုက်ဆိုတာရှိတယ်เนาะဘယ်သူဟာလူမိုက်ပဲလို့ပြောလို့ရတယ်เนาะပရမထသစ္စာလေးနဲ့ကြည့်မယ်ဆိုရင်တော့လူမိုက်ရဲ့လို့ပြောလို့မရတော့ဘူးเนาะမိုက်တတ်တဲ့စိတ်ပဲရှိတယ်เนาะမိုက်တတ်တဲ့အကုသိုလ်စိတ်တတိတွေကြောင့်မိုက်တဲ့အတွေ့တွေတွေ့မယ်မိုက်တဲ့စကားတွေပြောမယ်မိုက်တဲ့အမူအရာတွေလုပ်မယ်မိုက်တဲ့ကာယကံဝစီကံမနောကံတွေဖြစ်တာပဲเนาะအဲ့တော့လူတိုင်းမှာ လောဘနဲ့ပတ်သက်တဲ့အတွေ့ဒေါသနဲ့ပတ်သက်တဲ့အတွေ့မောဟတို့မာနတို့အိတ္တမစ္ဆရိယတို့ဆိုတဲ့အကုသိုလ်ဆိုတာတွေကအထက်လျောက်ဖြစ်နေတာဆိုတော့လူတိုင်းမှာမိုက်နိုင်တဲ့ potential မိုက်နိုင်တဲ့အလားအလာဆိုတာကရှိနေပါတယ်เนาะအဲ့တော့အကယ်၍ကိုယ့်ရဲ့အတွင်းတန်တန်မှာမိုက်နိုင်တဲ့စိတ်ထားမိုက်နိုင်တဲ့အလားအလာလုံးဝမရှိတော့ဘူးဆိုရင်လူမိုက်နိုင်တွေ့တဲ့အခါဘယ်လိုနေမလဲ ตุ้ไข่น่ะลุบมาล่ะไม่ลุบป่าวเนาะだแม้กูกระไดงก็ไม้ฉินหนีไปส่วนไม้แต่ลุงน่ะตั้วตื่นบ่แน่นี่มะเลยปูประลุบนี่ตั้วมาอุ้มมากูกระไดงก็อะแยกกูตึกใจ้ได้ดูสุบ่าတော့นอกถ้าอะแยกใจ้ได้ดูเตียวเนี่ยตื่นบ่แน่นี่มะเลยตอกเป็ดตั้วไปเว้ยเนาะกูกระไดงก็ตะชะๆไอ้หลูเป้อเปี่ยวจู้ดัดเดวาทนาป้านี่เลยสุบ่าတော့เอลุส่วนนอกถ้าอเปี่ยวจู้ได้ลุงเนี่ยตื่นปูพี่တော့ลุบเป็ดตั้วออกมาเว้ยเนาะอะแล้
Abian lumai ni tu dia kama. Adi lumai ni bau mih bro bau sama be. Oh, kau ye tuan tak kanga. Macam ni si tu masih usuhin, no. Nenek bapa sih dah mah elah aku. Adi ni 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 ting ting bro nilai masuhin. Abian lumai ka kau labi do. Piayang tu isang lo kuah mabau, no. Darap pun itu kau dengan yang dongah cungnya bubar, no. Lure nyai ni bangge bura sura. Abio juga ada di lebay si bar, si bar si rotu abio juga ada kamera, gua lebay apolasa damu di, cungnya bubar, no, cungnya ada kamera, tu apol korau, mulai kebau, no, apa lu rosu ro, apa kata lebay payah kore dia rodi, pasu di lah thala le pabar, apa kata lebay sedek si si lu le pabar, no, makau mu lu lusin, gua gua dengar, cinta itu makau ni lupa dek, gua dek kaji hari lupa dua me, no, gua gua dek kau, gua cah tu lupa dek, no. Kau devalue lo tu lupa je. Kalau kami ulah, apa yang makan je nane we, makan hulu, tanen lau, sengjian bare, no, lono ni kengar lu ramu sunai mau. Kalau pun iya belu senang ni lesu lo. Abian lumai ne bayi, no, tu aku nene lo doka pinai ne, no. Adika cara aga, ku sedih ma, mai cene se, ku tadi jahbo lo le, ting ting bo lo le, sengjian bo lo le, no. Kosai ku ku tiba lo, tenen nenen senyen nenen solusinya. Abian lumai ka, ku kata dek saya mah bahman ti lusinya. Cain dulu aku labra tiba lo, piang tu susah, kami malu bau. No, cain dulu lelai show tuha bale. Lo dah lek pon jero ku tiba, no. Lo abian lumai ku, xiaomu suraga. Ku kata dek xiaomu suraga. Taro mami xiaomu siapa le, no.
มันด้วยจริงมันด้วยไปนี่รู้ยากกว่าเลยก็ยี่มันด้วยถ้าเราด้วยเองเดามาอ่ะพออย่างนี้ไปสุเนี่ยเบลุสุลุสิ่งเบี้ยวเบี้ยวบิดอ่ะมันตีมันได้เลยสกาวผิดบิดอ่ะล้างเคลียร์ทั้งหลายเลยอ๋อแล้วอันนี้ไม่กูเชื่อว่าอะไรก็แล้วมาแค่บูอ๋ออ่ะด้วยงะไม่ชินเลยสิกูจะรบเนี่ยเราไม่เลยอะไรก็ปูบิดอ่ะเต็มมือเลยดูเบลุสิ่งเลยกูตัวเลยอ่ะอะไรสิกาบ้านนี่เราหมาไปเนาะแล้วนี่เห็นรู้ไหมเนี่ยไอ้ลูดี อาเดวนาซาบาลานาสุดเลยที่ฮารุพับรอโอบะกันเล่ดุยดิบะกันเล่ดุยมีมิ้งเล่ดุยเลยดุยจีโรมาเอ้ยมีรู้ไหมเถอะดุยมาไม่ได้เด็กสิกาเจ้าเสียผู้กองบาลเลยอาเดวมาไม่ได้เด็กสิกาไม่ใช่ลูกศิษย์มีรู้ไหมกูเจ้าเนี่ยเสียเจ้าไม่ใช่บ่าวเนาะตัวกูขนาดกูน่าเอาเนาะลูกศิษย์เราไหนไหมเนาะกูจริงใจจะเบียดตัวของตัวเราไม่ยาวกูดูเสียมุอากูดูพี่ของตัวเราไม่ยาว กูมาอากูดูพี่ของกูอากูลงมาเว้พี่ดาวเอลูเนี่ยพงศ์นี่รู้ดีเดียทุกดาวเลยนั่นแหละวันนั้นปาลาได้ขาดจารอพงศ์นี่เป็นกูวันนั้นกูก็เสกูมันเสกวันซาร์เสกวันซาร์รอเดี๋ยววันทันเดียรีบเอาลีลาได้เข้ามาปัตมาซาร์รอกายนุปัตนาเนี่ยเป็นซาร์รอลีลาบาร์เลยอ๋ออาทุบาร์เลยอ๋อแต่พี่บีรอแต่พี่บีเวนานุปัตนาเดียร์เลยอาทุบาร์เลยอ๋อตัวเอ็บรอตัวตุปาลาราบาร์เลยอ๋อคุยทารุดเกี่ยวเราไม่ยากบ่าว ทีนี้เว้ยอาทุ่งอาทุ่งเนี่ยสิกูจีดัดเดลี่จริงเลยแต่พี่บีรอยาลาบาร์เลยกูสิกูจีดัดสุดแล้วแต่ก็รอแต่แค่จีมาหูบ่าวอาจารย์ซาสิดีกูบุดูมสุจีรอยาบาร์เลยเนาะอนุซาสิดีกูรอสามานั่นรอจีอาแค่เด็กนับตัวเลี้ยงยาด้วยเนาะนู่นจะสิดีกูเลี้ยจีรอยาบาร์เลยเนาะรอไอ้ตัวกูสิกูจีดัดอะไรขาดจารอกูสิทำมาเว้ยแต่ขาดเดียมันเต้นโดระมาเก้าหน้าหูแล้วจริงสิพี่ลาลาหูตัวใหญ่ ด้วยอะไรเนาะด้วยรอไอ้สิ่งกูติดชาติที่ทายบีจีเอาละฮะที่สิ่งก้ามาเก้าหน้าอีลูกชิ้นเนี่ยสิจีบาลาเนาะไอ้ลูกติดชาติมีอะไรดอกตู้ติดชาติจีลูกชิ้นมันลูกบีดอกตู้พี่ลาบีสุดละตีบีติดชาติจีนินดามาเก้าหน้าลูกชิ้นเนี่ยสิบาลามันเต้นเราลูกชิ้นเนี่ยสิบาลาลูกตีนี่ลูกชิ้นชีวิตมันดูบีดอกเนาะเราตู้ทักข้าทักข้าปอลาเลยไปไอ้สิ่งกูทักข้าทักข้าเปลี่ยนจีจีบามีอะไรตัวตู้น้องสุดตัวละไป เราไปดูที่ท่ามีเลยสุดหรอที่กูเสกเทมาไปไม่เต้นโดรามาเก้าหน้าอากูดูลูกชิ้นเนี่ยสิพี่อะไรเข้ามาตู้กูดูที่ท่าเปล่าจีบุลูเร่ตู้กูดูที่ท่าเปล่ามาจีลูกชิ้นตู้อาเก้าหน้ามาไปเนาะตู้อาไปดูลูกพี่ลูกตู้อาเก้าหน้าไปส่วนกูได้เองอะไอ้ที่มาเก้ามูลูกบีบผู้ด้วยนอกจากพ่อกูบ้าตัวชาลมาอ๋อเกี่ยมป้าพ่อกูบ้าตัวชาลมาอ๋อเราก็เสกเทมาพี่ปอลาเร่ มาเก้ามือกูเลิกชินเนสิกูกูได้เงาไม่ดีไปเนี่ยไม่จีไปเนี่ยตู้กูก็ได้เงาอาบีไม่สวยรู้ไหมกูชาวมุสลิมพี่ดอกชาวกูชาวรอมาเลยเนาะชาวมุสลิมกูรอแต่พอตัวชาวรอมกูมาไปสบารอแต่ชื่อเยอะเท่าเดือดเลยเดียวเดียวเท่าอะไรบีเนาะบาลูดันเลยพอชาเลยแต่ไงจีไม่เงาเชียงรอกว่าซาไลดาบูกว่าตัวชิสยาเก้ามาเลยเนาะเงาเชียงรอกว่าไม่ลาวากว่าต่อ พอสักทีเนาะแล้วกูได้เงามาเก้ามือลูกชิ้นเนี่ยเปลี่ยนปากกะรู้ไหมกูชาวมุสลิมเลยว่าอู้มันดังแค่บาร์เลยเนาะแต่จังกูเสียดมาพี่ลาเร่ไอ้ที่มาเก้ามืออากูดูลูกชิ้นเนี่ยสิกูติดชาจีแต่เดลี่ชิ้นนี้ลูกพูดเลยเนาะไอ้ลูกนายไปพงยูรู้เลยหัวสังจีเดียสังจีนักกูเรียสังจีเลยหัวหน้ามันดังป้าบาร์เลยพงยูรู้เดียทุบยึดตัวละอามาโนไอ้สังจีเนี่ยวันนั้นจังไป experiment，对老钱的，不是说你说说，没有从老大的。你看，我说，哦，今天路里啊，朋友不老会玩来说，Jack of all trade，这边不老包多嘞，Master of none，这边包多啦的喏。我那那底下那那没有从老的，老多。哎，第二头到来的路呗，三级吧，喏。都到三级，三级那边，谁问啥来？ เสวนาเราก็เสด็จมาพิเดอะไรมาเก้ามือลูกชิ้นเนี่ยสิกลีดีปอลาบีส่วนเอ็งเอาตีชาจีจีนี่รอเรียบเรียบรู้เป้าตัวเลยสุดหรอโอ้กูเอ็งบีมาเอ็งเนี่ยกูโอ้คู่บีรอเนาะมันดีอ่ะเลี้ยมาเวลาแม่ลูกเดียวกันไม่ยอมมาเลยเอ็งบีมาอยากหนีลูกชิ้นเอ็งเชื่อสองจีนี่บีสุดหรอเอ้ยส่วนเป็นลูกนิ่มเลยไอเอ็งเนี่ยกูคู่บีรอวันนี้เนี่ยจะคู่อ่ะมวยเย่หรอ
no, ancient Saudi Nere, so that the illusion, when you have Amla, when you have no, at the Lube, at the Macomu, looking at sickly, Paul Harvey swing, the Dilina too, sound genie, the Diga, ancient Zayli Lupin, you know, who Macomu, looking at Saga, the whole Lupin, no, at the two sound genie mantini road, to Toronto, Moen Yew, no, a dim Yew, genie, dinie, so that. อจิขันเนี่ยได้ด้วยจังเนเน่တော့ต้องสุบเลยเออหลุเอลุเนี่ยจิบะเมียได้ขาจ่อบลุตบ่ป่องล่ะเลยสรุปกุสิเทมาผิดล่ะเลยโลภะโดธะโหมานะโหไอ้ตัมมิสยะโหโมหะสรุปอ่ะอําดันเต็มมุโหลอสไปมาจิบ่ไม่เลยบ่าวเนาะเออตะชาดิไอ้ตัมมิสยะโหซาดิผิดบ่เลยไอ้ตัวโหจั้นๆเนี่ยกิริยาเสร็จดิผิดแต่คามาตู้โหจี้นี่ไล่တော့ ဘလို့တော့ပေါက်လာရဆိုတော့သူ့ကိုကြည်နေတဲ့တည်းရဲ့သူနဲ့မပေါင်းဘူးဆိုတဲ့အဓိပ္ပာယ်ပါနေတယ်။နော်။သူ့ကိုမကြည်လို့ရှိရင်တော့သူကကိုယ်စီကိုဝင်ပူးလိုက်ပြီနော်။ကိုကတော့မသိလိုက်ဘူး။နော်။ဝင်ပူးလိုက်ပြီတော့ကိုနဲ့သူနဲ့အပေါင်းအသင်းဖြစ်သွားရော။နှစ်ယောက်တော့ဟိုတော့နှစ်ယောက်ကနှစ်ခုပေါင်းပြီးတော့တယောက်တည်းဖြစ်သွားရောနော်။အဲ့တော့လောဘဟိုတေချာစောင့်ကြည့်လို့ရှိရင်ဟောလောဘဖ
Ragani the go up your door say go. Ragani the go up your door say who you eat, the eat. Say who you eat the illu about, no? Now who you eat the illu about? Now say you lem about, no? Ro, a samaro. Logine say, raga say, tamate say, pilarekama. I say go chilusi. A samaro, now logine lubetinab, and not tamate lutinab, no? To the chiba miarekama, three akamarekama, qualite the lupiadware. Qualite brochidekama, the ha sickly the kubala. Logine sickly the ku, solana sickly the ku, tamate sickly the kubala. Miare, no? Ro, two edu quadro chilu yarekama. To below bay, Akong Kong, Kuchi Sekaba, Akong Lushin, Nakua, Pulumiano, the dealer look Piamadua Lushin, Quatalo Yale, the dealer look Pia Dua Bisuin, Qualumiano, Pudoyono, Pudoy, Pondo and Bapilasro, Nalo Gene, Lupidoyono, Pudora, Pondora Mopene, to Quabro G Lushin, Bapilasro, Sakely the Coopinere, look Miale, Lova Sakely the Coopinere, Tamade Sakely the Coopinere, Solana Sakely the Coopinere. อะหลุเมียนเลยเนาะเออสึกกูสึกหลุเมียนได้คํามาเนาะโลภกูโลภหลุเมียนได้คํามาตู้กูโหตู้ทินได้ลุกขึ้นมาไปတော့เนาะไอ้โลภสึกก็ลุกขึ้นน่ะโหตู้ทินได้ลุกขึ้นมาไปတော့ตู้ไข่ได้ไม่ลุกတော့เนาะโดมุลุษิงดิสึกก็ไข่น่ะเนี่ยเว้ยပြောจินน่ะดิပြောลุกขึ้นน่ะดิลุกတော့มั้ยไม่ติดတော့ล่ะดิผิดกုံတော့มั้ยเนาะ အဲ့တော့သူ့ကိုစောင့်ကြည့်နေတဲ့အတွက်ကြောင့်သူခိုင်းတာမလုပ်တော့ဘူးသူခိုင်းတာမလုပ်ဘူးဆိုရင်သူเนี่ยမပေါင်းဘူးဆိုတဲ့အဓိပ္ပာယ်ဖြစ်တယ်သူကိုကြည့်နေတယ်သူเนี่ยမပေါင်းဘူးအဲ့တော့လူမိုက်เนี่ยပေါင်းတယ်ဆိုတာကသူခိုင်းတာလုံးမှာပဲပေါင်းတယ်ဆိုတဲ့အဓိပ္ပာယ်ပေါက်တာဘူးเนาะသူလုပ်တယ်လို့လိုက်လုံးမှာပဲပေါင်းတယ်ဆိုတဲ့အဓိပ္ပာယ်ပေါက်တာဘူးเนาะသူလုပ်တယ်လို
no, mending lo dari, ni ayi lo kain ni le, elu lo kain ni lah u, tu lo macam apa piye apa ni, tiga sahaja ni lo sih, tu lo kain lah u malu, no, kalau tu lo bahu kain ni le sura le, niat, lo bah bah kain le sura, elu ya on lo like, belu ni ni ya in bio, ya in op bio mah be, ya in op si chan dah mah be, adu lo tu lo lezah bi lah u, tak hati le be, lo bah ye lezah mu. Kangen ada si balai, no? Si lu, tuga ya on lu lay bah surau gu ya on lu bi dua bi, ya dua bi, no? Ya dua lay kaku gu meji deh, si chanda bi lah meji do. Kena ro, cina tu lu si umen, dekai ro si mchanda, no? Ero bi ke deh, tunggal lauga, dekai dia ga, pengiu megon tu ku me deh. Siapa ada? Lu jin lu lu, cusa bro ya on lu balai deh, lu bi mac ya bah bi pia deh. Ya bima malu jeng doang, mana lu amal ni? Oh, elok dekat ni elok pinter deh no. Lu jeng lu ya on lu deh, ya on lu ya deh. Ya bima malu jeng doang. Tapi tu tu mungkin lu biang pia leh sura. Lu jeng lu ya on lu biro,
ยาถ่าได้อย่าหาแกเป็ดซี้ซวยเนาะหลุไปไล่อยู่มั้ยบ่หลุเลเลไปหลุแต่แม้ลุผิดนี่มันเลิกมะเลหลุลุผิดนี่เนาะอภิไม่ไปไหนหูหลุไอ้ห่าเนาะกูเป็ดตะนากูอ่ะกูเว้ย เออแล้วไอ้หลูบ่เนาะโลจริงลุ้นๆย่าอ๋อหลุพี่รอย่าพี่มากูทินหลูสิทธิ์ไม่ชันตาอะไรดิฮะหลุใดแม้จုံมาบ่เนาะเออแล้วโลภสุดาอินตันเล่ซะดัดเดย่าอ๋อหลุย่าอ๋อหลุย่าอย่างเนาะสิทธิ์ชันตาแม้ย่าอย่างเนาะเปียวแม้เนาะย่าอย่างจีนน่ะตัวแม้ตูไอ้หลุเล่ซะดิเนาะเออแล้วไม่อยากมาชินนี่ไม่ที่ทันไม่ที่ผิดเนี่ยอ๋อตูอ่ะสวบไปนี่ล่ะเว้ย เราตู้บาลุตะเลสรว่ากูอ่ะจี้นี่รู้สิแต่เราเสวนซาเสียกาวเนาะแต่จังพุ่นนี่อ่ะไอ้ลောบะสิผิดละรู้สิไอ้ลောบะสิกูสร้างจี้เนี่ยเราตลอดเสวนซาเลยเนาะไอ้เสวนซาหมดสิบ่รู้เลยตู้กูจี้บาเมียรอตู้ก็ไปกูปัญญาไปบาเลยเนาะลောบะสิก็ไปปัญญาดิอะหมายยะบาเลยเนาะลောบะหางาบ่ห่มมาปกโกตะรว่าบ่ห่มมาสิตะคู่ญาตาผิดจองสันตะตะคู่ญาตาผิดจองเนาะตะบ้อปอกละ อายุนตะคู่กูอายอนี่ตัวมันติกาละสุดะไม่ตื่นดอได้นำลงตื่นหมู่မျိုးดิผิดลุตัวอาจีลาดาเวเนาะโลจินเนี่ยใส่ผิดลาดาเวตะบ้อปอกดาเนาะแล้วตู้กูจี้จริงๆเนี่ยเวตู้สิก็ไปปัญญาดิอะหมายยะเลยปกโกไม่หมอบูตะรวาไม่หมอบูใส่ตะคู่เวใส่เนี่ยရှင်ปรอผิดลาได้โลจินเนี่ยตะบ้อตะคู่เวลุตะบ้อปอกดาเนาะ เออไอ้หลุตะบ้อปอกเตะสวยงูเว้ยอติญญ์ผิดลาพี่เนาะเออแล้วปฐมอสิ่งก็โลภะโกละลงนี้กินอ๋อเป่ปุไม่หุเตวูเนาะโลภะโกอนัตตะสุดาตะบ้อปอกหมิ่นมุอะห่าเยี้จี้บาเลยแต่จ่องเป่ปุแท้อนัตตะสุดาโหหมิ่นมุโหเยี้จี้เลยตู้อาจารย์โหตีปูอ่ะโหเยี้จี้บาเลยเนาะเออแล้วตู้โกไอ้ตะโลผิดแท้ผิดแท้สร้างปรอจี้นี่ลุษิ่ง ตูเนี่ยอป้องเต็มไม่หลบรู้สุดะอธิเปปาตั้วเลยเนาะเออพุ่นนี่อ่ะไอ้ห่าเลวสร้างๆบลูตะบ้อปอกเลยสุดะอติวนาสบาลานังสุดะก็อเปญปะก็ลุไม้เนี่ยไม่ป้องเนี่ยสุดะถ้าก็โหช่องแม้สวยช่องไม่ยะได้แต่กูก็ไม่ป้องจริงมุสิงช่องไม่ยะบาเลยแต่แม้กูสิทธิ์แท้มากูก็ไม่จริงเนี่ยสิทธิ์สิในเนาะช่องมุสุดะไม่เลวรู้เนาะเออกูกูไดงก็ไอ้ตัว โลภะสิทธิ์โทสะสิทธิ์โมหะสิทธิ์มานะสิทธิ์อิตตมิสสยสิทธิ์สุดาดิโหผิดนี่ได้คามาไม่ติรู้สิหิดิสิทธิ์ดิกูเป้อป้องผ่อลงนี่ได้ตะบอมิวผิดนี่แมะไอ้หลุผิดนี่แมะสิงเนาะโหอเปญปะกะหลุไม้กะกูอพอลาไม่สั่นเนาะมากูสิทธิ์กะเป้กูกูซี้สอดาเนี่ยเป้กูกูไดงะไม่ก้าวหู้กูอู้ส่องกูรอกูลงมิเนาะมาเป้ลงมิเนี่ยไม่สิงกูกูไดงะหลุไม้ผิดไม่ตั้วหูล่ะหลุไม้ผิดตั้วพี่เนาะ แล้วไอ้ดิเบกูเป้พุ่นนี่อ่ะไอ้อนอกနိုင်ငံသားดิอเมริกันดิโหရှင်းပြပြီးတော့အဲ့လိုဆွေးနွေးနေနေပြောတဲ့ခါမှာအဲ့ဒါကြောင့်လူမိုက်နဲ့မပေါင်းနဲ့လို့ဖခင်ကခေါ်တာလို့သူတို့ရှင်းပြတော့သူတို့ကရီးကြတယ်ရီးကြတော့ဘုန်းကြီးကဘာဖြစ်လို့ရီးတာလဲလို့နော်တလောက်လေးလေးနဲ့နဲ့စကားတွေပြောနေတာကိုရီးတယ်ဆိုတော့ရီးတယ်ဆိုတော့ပေါ့ပေါ့တနာတိဘယ်ပေါက်သွားတာဘာကြောင့်ရီးတာလဲလို့မေးတော့သူတို့
ลุงไม่เนี่ยมาป้องเนี่ยส่วนดิบิโรมาป้องสิหาลุงไม่ใช่เราผู้ชายเด้อแต่พี่รู้กูได้ไงลุงไม่ดิพี่นี่ว่าเลยอ๋ออดีตลูกส่วนนั่นเลยมาเลยลูกเนาะอ๋อตุลุบิโรอ่ะแต่แกรวยตัวบีลาสุดหรอไม่รวยเปล่าเนาะมอเลสอันนี้เนี่ยมีอะไม่ได้ดูดีบาเบ้ไม่รู้แบบเราเข้ายังไงรับบ้าลูกเนาะ แต่แกได้เลยมาเนี่ยจะเห็นได้ดูคำยาวเบาเนาะแล้วเอเยจีอะไรก็สิทธิ์มาไอ้ลูกพี่ลาเร่ไม่ได้เด็ดสิทธิ์ปูหลังเสียนสิได้เด็ดสิทธิ์เนาะอากูดูดูเสียดิวลูกผู้เสียจ่ออาเป็นเด็ดสิทธิ์กูเนี่ยชีมาเปียจีตาผู้ลูกบาร์เองเนาะไอ้ลูกที่เป็นมิวเนี่ยเส้นทางจีดออกมาอ่ะด้วยงาลูกไม่เนี่ยมาบ่าวมูกะโบเอเยจีบาร์เองอ่ะด้วยงาไม่ได้เด็ดสิทธิ์ กูเว้ลูกไม่รู้เดินซ้ายไปหรอกขอไล่ตามอ่ะเนาะดิอ่ะด้วยงาไม่ได้เด็ดสิทธิ์เด็ดลูกไม่เนี่ยเป้าหนีดีดีอยู่อ่ะเบียนลูกไม่กูชอบมูสุดาไม่เลยบูเนาะแล้วอ่ะด้วยงาไม่ได้เด็ดสิทธิ์กูว่าไม่ใช่มาเปียจีบหรอกตู้มาเป้ามูสุดาเนาะอ่ะเบียนลูกไม่กูชอบมูสุดาตลอดเลยไปเลย
ตาจองตะเกียดาอะเทวนาละสะบาลานังสุดะเตียรอกูปิปิโอวะจินต้องจินเถอสุยิงตริปทานเตียมาบาเวเนมะลွယ်วุโลเวตบอปอกบาเลอ๋อแม้จินเนใส่กาชิเนราวตุกุมาส่องมะจีบุสุยเนาะอะกุดินี่มะไม้ดีบิเมมะนัพพันตะบักขารอมะเตียจาวเนาะตะนี่นี่รอแม้จินไม้อู้มาเวอืมเออเอลูอะดิเบลีโอจีบรอเนาะเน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 ซันซาสิจินเถเนาะ ဘုန်းကြီးလည်းကျဉ်းကျဉ်းမှန်မှန်တွေးလို့တရားထမားတွေလည်းကျဉ်းကျဉ်းမှန်မှန်တွေးစေခြင်းပါတယ်ဘုန်းကြီးအထင်တော့နော်ပြောပြတာပါညဆော်ဘုရားဟောတဲ့အဓိပ္ပာယ်ကအပြင်လူနဲ့နဲ့မပေါင်းယုံလောက်တင်ဟောတယ်လို့မယူဆပါဘူးနော်အဲဆိုအတွင်းမှာမိုက်ခြင်းနဲ့စိတ်ရှိနေတဲ့သူကအပြင်လူနဲ့နဲ့မိုက်နေတာတော့ပေါင်းမိမှာအေကံမဟုတ်ကြပဲနော်အဲကြောင့်ဒီမင်္ဂလာတုတ်ကဒီအတေဝနာစဘာလနာဆိုတ
ตาดอดันสิตันติปะสานาติเนาะดอดาสิဖြစ်နေလည်းပဲดอดาสิဖြစ်နေတယ်လို့သိတယ်ดอดาเนี่ยตะกั่วဖြစ်တော့စိတ်ကိုดอดาเนี่ยตะกั่วဖြစ်တော့စိတ်ဟူ၍တိဤเนาะတိဤဆိုတာကကြည်နေတဲ့သူကသိမှာပါပဲเนาะအဲ့ဒီနှစ်ခုကိုဘုန်းကြီးကတွဲလိုက်တယ်เนาะတတိပဋ္ဌာန်တရားနဲ့မင်္ဂလာတရားတော့ကတရားတော်နဲ့ကိုနှစ်ခုတွဲပြီးတော့စဉ်းစားတယ်စဉ်းစားတော့ဒီနှစ်ခုတွဲမှာပဲအရှင်ပြင်မယ်လို့ဒီလို
เออดิโลเนี่ยเวตะพี่ๆเนี่ยเตียอัธุตะแล้ววางนาปูปาล่ะတော့เตียอัธุเดอฉิ่งแลปูไปล่ะดิปูไปล่ะတော့ตะบาวะบาเวเนาะเตียเนี่ยตะบาวะกูก็ตู้จะๆอัธุล่ะรู้สิงตะคาเตียนสึกก็ไม่ตันจีเลนน่ะเอเจนดาမျိုးจုံอ่ะบาดิเนาะโลภะแลโลงว่ากินနေတယ်စိတ်မျိုးဖြစ်ပါတယ်เนาะโดธะแลပဲโลงว่าไม่ရှိกินနေတယ်ตีနေတာ ਉਹ เนาะ มหาละกินเนี่ยมานะแลกินနေပါတယ်เอ้ยไอ้ตาเมสิริยะก็ดูแลกินနေပါတယ်เนาะตริตมะติยะอิมตันก้าวနေတဲ့အခါမျိုးမှာเนาะအဲ့ไอ้ตาเมสิริยะလဲกินနေတယ်ဩဒိစ္စကုတ်ကုဆာလို့ခေါ်တဲ့ပြန့်လွင့်တတ်တဲ့ပူလောင်တတ်တဲ့စိတ်တွေလဲกินနေတယ်เนาะဝိသိကိစ္စလို့ခေါ်တဲ့ဘုရားတရားတန်ခါရဏသုံးပါးနဘတ်တက်ပြီးတော့ယုံမှန်တန်တဲ့အဖြစ်တဲ့စိတ်တွေကလဲအဲ့ဒီချိန်မှာဖြစ်မနေဘူးတွေးမနေဘူးกินနေတ
ตัวเนี่ยเอ็นอาร์เนี่ยแหละปี้เลยเนาะเออไอ้ลูกสึกนี่ผิดตาเลวจี้ตัวอ๋อดิสึกเลยอ่ะตลอดจีเลยเอจังบ่ตลอดตันชินได้บ่ล่ะดิลูกสึกเลยอ่ะตลอดชันตาได้บ่ล่ะตลอดป้อบ้าได้บ่ล่ะเนาะเออตะเนี้ยเพิ่นบอกมาสิงกูสึกเลกูเปลี่ยนจี้บ่กูก็เปลี่ยนจีญูนี่เลยสึกบ่าတော့เนาะกูสึกเลกูเปลี่ยนจีญูจินได้สึกจองป่าวนะเออไอ้ลูกคํานี้มาจี้บ่ตะคาต้วยมิเปลี่ยนนะ ဒီစိတ်မျိုးနဲ့များနေရရင်တော်တော်ကောင်းပါပဲเนาะဒီလိုစိတ်မျိုးနဲ့နေရင်တသက်လုံးနေရတော့မှတော်တော်ကောင်းပါပဲအဲ့လိုတွေးမိတယ်เนาะတွေးမိတော့တခါမင်္ဂလာတရားတော်ပြန်တွေးပြန်ရောတွေးတော့ပါဠိတာနင်္စဒေဝနာဆိုပြီးတော့ပါဠိတာဟောเนาะအဲ့တော့အဲ့ဒီပါဠိတာနင်္စဒေဝနာဆိုတဲ့အဓိပ္ပာယ်ကပညာရှိသူတော်ကောင်းနဲ့ပေါင်းဖော်ရခြင်းဒီလည်းပဲကြီးပွားရာကြီးပွားကြောင်းတိုးတက်ရာတိုးတက်ကြောင်းအောင်
ตัวนี้ก็ได้ดูได้มาหมดเลยตัวเจ้าตัวรู้มาแล้วเว้ยด้วยอะไรมาล่ะช่วยเจ้าตัวสิมาบ่เว้ยตัวโชว์บีจีได้มั้ยสิเนาะก้าวบ่าเลยเนาะดูเสียหมู่จีๆมาๆตัวรู้ไม่ลึกแค่บ่าวเนาะเออพ่อนี่รู้แห่เสียสารีปิติติงปิ๊กได้เสียรีแลจิรู้สิอัจฉิสายได้อําดันก้าวบ่าเลยกุนเตกขาอําดันชื่อบ่าเลยเนาะกูแล้วไปอัจฉิสายได้ก้าวกุนเตกขาสิๆนี่ได้อ๋อติ๋นไปบ่าเลยเนาะเออนอกไปมา ยังพี่ได้คำมาจารเราเลยเว้ยอุปเสสียกรรมฐานาเสรียเสียเราดีนี่ดีเสียเราดีอะไรเว้ยนี่ได้ทันได้เอาเต็มไปเลยสาบีดีเต็มไปเลยที่อาทุดาวเต็มไปเกเรอะตุลูปัญญาชีดูดวงนี่เนี่ยเนเน่ตุยเกียติเกียบ้องเกียเรด้วยจังเว้ยเตียไปกูเลยปูปุระวานาปาลาปุระเตียเราดีกูดูกรรมดีลบยึดเลยอะจุ่มดำยาบาดเลยเนาะแล้วดอก อีโลเดียทบิโรกุศิมาจีเลนเอเจนตันเชนนี่แหละเสียมิวพิลาได้เข้ามาอะไรสิกูจีโรดีสิลีเนี่ยมีอะไรลูซิมิวเนี่ยมีอะไรเนี่ยยังเข้ามาเว้ยสุดท้ายสิกับพิลาเลยเนาะ
ก็ยังมีบาสยาธรรมะดีก็รอไปรู้นี่บาไปรู้ไทยมาเนาะไปหาเราไม่รู้ที่มูไปหาอากูดูไปหากูดูต้นเต็มไปแค่บาเลยเนาะแล้วก็กูสินซาเสียเลยยาของเต็มไปแล้วไปพิจารณ์เนาะกูก็ดาวนากรรมมันตามมันสินซาเมจินต้องไม่สูญเนาะจูมยามาไปกูเด็กแกกูเด็กแกมาจินต้องรู้สิมาขันยูรู้สิตัวบ้ามาเราไม่ไปไหนบ่าว กูกูเรงอ่ะดีเดี๋ยวนี้ประธานเดียวอาเทอร์ไปรอกูสิมาพิจารณาเรื่องจีบรอดีบรอในหลายๆคำมาสิตั้งสินจีเรียนเอเจนต์หลายๆการจะรอดีตั้งสินจีเรียนเอเจนต์เนี่ยสิเดียดเกะบ้าอุ้มพ่อเลิกไทยเดสิเบลุดีรู้สภาพเปล่าเลยเปล่าเนาะพอเราลงสุดรอไอ้ลูกล้อบ้านเล็กเกี้ยนี่เดียดโดนเล็กเกี้ยนี่เดียดมอหันเล็กเกี้ยนี่เดียดมานาเล็กเกี้ยนี่เดียดอิตาเมซี่เล็กเกี้ยนี่เนาะ โอ้ดีสักกูก็สาธุเดบุลองเนี่ยสิดีแค่นั้นสิดีเล็กเกี้ยนี่ที่ไหนไม่ได้สุดอะไรท่านไม่ไหนเล็กเกี้ยนบ้างนี่เลยเนาะไอ้ตัวเล็กเกี้ยนนี่เลยสิมีอยู่เนี่ยอากูดูลูลูยามาละไม่ยานี่เนาะแต่เราจีนเอเชียเราแต่เรากูดูสิดีพี่นี่ละเนาะกูดูไปลูลูยาเลยอากูดูลูลูไม่ยาบ่าวเราที่เราสิมีอยู่เนี่ยไปจะยานี่ยังเก่ามาเลยที่เราสิมีอยู่ไป มือมิวทายังเก่าเนี่ยป้อมยานี่ยังเก่าเนี่ยดูดูตัวพ่อป้าเนาะไอ้ดูตัวพ่อป้าอุกรอตอนนั้นเราไอ้ลูกสิกลีดิวไปทิ้งติ้งเปล่าในบ้านเลยไอ้เราไอ้ลูกสิเนี่ยนี่อะไรไอ้มันดันเชื่อตาบ้านเลยไอ้มันดันลุ่นละเด็กมันทำป้อบ้าบ้านเลยสิเท่ามาปีโซนี่เลยปีว่านี่เลยคันซังมือมิวยาบ้านเลยนะถ้าเจ้าโอ้เงี้ยเด็กอะพูดอยู่เลยดูจินารีมีอายุยาวจูซ่าเก็บบ้านเลยยาตึงเราเลยยาบ้านเลยยาได้ไหมกูกูมีบ้านเลย พี่ส่งตัวไปแล้วจีน่าตัวไปแล้วกูไม่ไปเนาะขนาดเราเบียดตัวเราดูสิบีแม่พี่ส่งตัวไปจีน่าตัวไปสุดเลยพี่มีไม่ยากเปล่าเนาะแล้วทุกคนพวกนี้รู้ยังไงเรื่อยๆโอ้เราเบียดยังกำมือเราไม่ติดเนาะกูจะกูเบียดแล้วตัวเราไม่กำพวกนี้อ่ะเอ็มดังกำมันจะได้ถูกใจเลยเนาะตุ้มยาเบียดสักเขาตีน่าทำเลยไม่สิเนาะ แต่สุดท้ายมันดันลบจะได้จริงสิไอ้เราจริงสิหรออุปมาที่เอากระกูด่าเก้าเนี่ยด่าเล่าบาลุบย้อยมันเล่าเชิงพอเราสุดหรอตัวใครรู้เล่าอะไรมาเก้ามือลุยซาเลยเนาะมันรู้ละดอกตัวกูเสียเล่าเนี่ยตัวใครเนี่ยเราก็เล่าเนี่ยอย่างนี้สุดรู้ละบุลุยซาเลยตัวละจริงเนี่ยเสียสิเถอะเปล่าที่อย่างตะคันเลยยืดได้ดัดเลยสุดหรอกูว่ากูเก้าหน้าเลยตะคุเล่าเนี่ยวีเนาะไอ้เราที่เอากระลาบหรอกเอ้ยไอ้เราเก้าเนี่ยเล่าลุบย้อยไรยาเลยหรอ ไม่รู้ดอกก็คือเล่าเนี่ยเล่าเนี่ยบีบไปบ้างรู้ลับย้อนเลยตัวพี่เองสักเล่าเนี่ยตัวพี่เราเล่าได้เพียงตัวมันเออเราไม่รู้ดอกไอ้ตัวตัวมีอากูลับรอดรวมมือละอ้อซาบีละมาใจแต่การเลี้ยชิมมันตัวลูกเนี่ยกูควบคุมเราได้สิติดต่อเราไปติดเลยมาเราไปสุดดังเอาลับย้อนจูเนี่ยจูได้ไปดีเลยมาเนี่ยสุดสุดก็เอาลับย้อนจูเนี่ยจูได้ไปเนาะ เราเลี้ยงมาเลยลูกใหญ่มาเลี้ยงมาลูกใหญ่เบี้ยวเลยเนาะเออนัดคู่เลยเบี้ยเบี้ยร้องมาลูกบ้านเนี่ยลูกใหญ่มาลูกบ้านเนี่ยสุกามาไปลูกโตไหมลูกตัวมาลูกบ้านเนี่ยเบี้ยวลูกมาลูกเป็นหนึ่งตัวสุกานาทองยาวดอกดำลูกละดอกเนาะเราเบี้ยวอีสานเลยสุดดอกตัวมีอาสุกานาทองอะไรมาลูกละเงี้ยเว้ยเสียสิดอกเบี้ยวอีสานเลยแต่ขาสุดดอกตัวมีอากูสังจินเป็ดลูกอะไร ลุลาเดลุยซาเลยเนาะเราหมาเลยสุดละสังฆาจิบุยานะเราเราตัวดีเดียวเลยทุกข์กับสิกาวานาบาราวเนาะพงศ์เนี่ยสิมาเลยหรือว่าแม่ชินเนี่ยสิกาเลยทุกข์กับสิเดกองยินเนี่ยสิกาเลยทุกข์กับสิเราสิเดกองยินเนี่ยสิกาเลยเนี่ยเดียสาเบริพาเดียอาทูดอกุสิกรีเอลูจีเลียจันตันชิมเราลุลาเนี่ยทุกข์กับมาจีเลยดอกที่สิกาบีโจเนี่ยสิที่สิกาลุลาเนี่ยสิเบเนาะ เราเรียกเราด่าลุลามุมหอบูเนาะตุตบ้ากับตะกุกูเบียวลูกกูอัดดำเบียงไรด่าตุกูสั่งจิ้มไปลุลายด่าลุลาดำหอบูเนาะพี่ดอกมะก้าวเนี่ยสิดีกะมะก้าวน่ะลูกผู้ใจดงลูกกูมะก้าวหูตัวลุลายด่าด่าแล้วลุลาดำหอบูเนาะมะก้าวหูเนี่ยลามุมหูคันนี้เราลุลาเดสิมหอบูเออตุตบ้ากับลามูทาระมาลุลาดำหอบูเนาะกูสิกะไปกูมะก้าวน่ะลูกผู้ แต่โดนทาราซีโซทาราลามูทาราอะไรเว้มันลุลาดาบาเว้แต่จังปุ่งเนี่ยขณะดีเช็คกูเทียยี่เลย
lola de sura dari ne nyan ne chi pi lo atin do so a kaung song ko lou lai da ha lola da ba no sait tin dai lou chin dai tha lou da ha lola da ma hob ba u no tu da ba ko ayoe tai pi lo san chin da ha lola mu ma hob u ayoe tai pi lo san chin lai de sura ko ga tani a phyin tu da ba ye twa mu khan lai ya ba bi no tu ko nga san chin de sura ko ga tu a nga ko twa mu tha de sura de be ba twa bi no teacha tadi tha pi lo chi ba no di de be a taba ba po ma khain yin ba u a bo nyi ngai de ga imdan lut lat chin de sait shi ba de no lut lat mu ko a lo la song san na de ma sait san na de ma a lo la song a ya lut lat mu be no a lo lut lat mu ko imdan lo la ro ko sait de ko chi yi pi lo ni de di sait ka lut lat de sait la di sait ka ma lut lat de sait la tadi tha pi chi de no u ma yosa song so ba ro tu taba ko ta khu khu hlu lite de so ba ro ai hlu de sait ko pyan chi de nga lut lat de sait ne hlu lite da la ma lut lat de sait ne hlu lite da la tadi tha bro chi de chi yin tui ba de ta kha li ro ta khu khu ko myo lin bro pe lite da ai lo so yin da ma lut lat bu ba ma ma myo lin ma ne pe lite ya yin ai lut lat da be no tu ga le ko ko pyan pe ya me lo da mo ma shi do u ko ga le ya me lo myo lin che ma shi do u เออนับนับสดอนลุละตัวนี้เนาะกูว่าตู้เสียตะคุกๆเหมียวเล่นนี่แหละสิงตูแล้วไม่ลุละกูก็แล้วไม่ลุละกูเนาะตู้มาแล้วเป็นงาเปลี่ยนไปอ่ะอู้มั้ยกูมาแล้วเป็นบร่อเปลี่ยนไปมะแล้สึกว่าส่องเนี่ยอู้มั้ยเออไอ้ตะโลที่มงคลตุ้งเนี่ยตริปทานะตุ้งกูต้วยไปแล้วซินซาซินซาไปแล้วจี้ได้คําตลอดกูอดิเป๋เล้งเนี่ยด่ากูต้วยอ่ะบาดเนาะだจ่อง ตะเกดีมงคลเตียรถูกพี่ๆว่าอัจฉินต้องจินเลยส่วนตริปทานเตียรเนี่ยต้วยมาผิดมั้ยลูกบุญจิรอดิโลไปต้วยไม่บาเลยเนาะไอ้ตะโลเนี่ยดีก้าวเนี่ยสึกคลีกูเป้เนาะบุญจิอ่ะเสร็จปุ๊บจี้บาเลยเนาะจีลินนี่แหละตั้นชินนี่แหละเอี้ยนนี่แหละเนาะไอ้ลูกจีลินเอี้ยนตั้นชินนี่แหละสึกคลีกูจี้ปุ๊บดาลิโกตบอจี้อ่ะนี่แหละนิดเต็ดนี่แหละไอ้นิดเต็ดเตสึกคลีกูเราไม่ต้วยมีไม่จี้มีกูสุบาร์เนาะอสะไปมาไม่ติดไม่ติดหรอ นอกตะคาเตียตั้วถ่ายมีสรแล้วเนี่ยสึกก็บ่ผิดนี่พี่แหละไอ้นี่สึกก็บ่รอดยามะแลไม่เมียนโลจินเลยเนาะเตียถ่ายมีสรแล้วเนี่ยทะชินไอ้นี่สึกမျိုးโลจินพี่โลจินลูกจู้ซาเลยๆสึกก็ยောက်แยกขัดเลยๆผิดละเออจาเลยไม่ยะเลยสึกก็ไม่ยินตะเลยผิดละเนาะเออสึกไม่ช้ําตาหรอเนาะไอ้นี่สึกเคลียร์ไม่ยောက်ตั้วพี่เลยไอ้สึกမျိုးบ่รู้ไม่เปลี่ยนไม่ยะไหนน่ะเลยสรุปกูกูก็เลยไม่จินมนัดผิด คิดว่าตริฐาก็เปลี่ยนจิตเลยอ๋อไอ้จีลินเอเจนตั้นชินเลยสุดแล้วสึกกูตองมาโลจินเนี่ยสึกก็ผิดนี่เปลี่ยนน่ะกูไอ้สึกผิดนี่ล่ะตองมาสึกก็ไม่เอเจนดอกกูเออแล้วเตียเนี่ยแต่คําว่ากูก็บลูตะดิไปเลยสุดแล้วไอ้สึกก็ตูผิดเสียอาจารย์ชื่อแต่คําว่าตูหาตูผิดละเลยมั้ยไอ้ห่ากูไม่เหมี่ยวเล่นเลยปิสุปันเตะเนี่ยอกุผิดนี่แหละขันธากุมมาผิดนี่ล่ะสึกมาผิดนี่ล่ะกูเว้ปิสุปันเตะได้จี้นี่บา บากูมามะเหมี่ยวบาเนี่ยเหมี่ยวเลยสุดแล้วกูก็ปิสุปันมาเตะรออูอนาคตกูยောက်นี่เนาะปิสุปันมาเตะบูเนาะตริฐาจิเนาะบลาเต็มมวยเลยเนาะที่จีลินเอเจนตั้นชินบาเลยสุดแล้วสึกกูโลจินนี่ได้เลยสุ่ยตองมาไม่เอเจนได้บ่กูเนาะอะล่ะก็တော့เตียะโหยีชีอ้าทุบไปได้หลุดใดจมุมาบาเนาะโหสึกคลีบร่อเปลี่ยนยามะเลยลูกอิมดันเหมี่ยวเล่นมาเลยเนาะไอ้หลุจี้တော့ ไอ้เหมี่ยวเล่นในได้สึกคลีบามาชื่อได้คามามาสึกก็ปูปุ๊บอีจันตั้วไปแล้วปิสุปันเตะปิสุปันเตะเนี่ยจู้ซ้าไปแล้วอ้าทุบตั้วได้คามาตะพี้ๆสึกก็จีลินอีจันเนี่ยสึกเลยเปลี่ยนยะแล้วเนาะไอ้จีลินอีจันเนี่ยสึกเลยยะได้คามาไอ้สึกก็ตะคาเปลี่ยนจี้တော့ดิสึกก็แล้วเป็นอาจารย์ชื่อมาผิดแต่อนัตตะเตียวาง่าโลจินได้ผิดมะล่ะมาบ่ถูกกูตัวก็แล้วง่าสึกบ่ถูกกูจีลินอีจันเนี่ยได้สึกต่อมาง่าสึกบ่ถูก อาจารย์ชื่อเลยผิดละได้สิทธิ์ทุกข์บาเวโลจินได้แล้วไม่ย่านไหนกูอาจารย์ชื่อมาเว้ผิดดิเมียแล้วไม่เมียบากูเนาะวิปัตตนาญาณสุดาแล้วไม่เมียบากูเนาะตูแล้วผิดติเนี่ยเฉยมาผิดลาไปแล้วผิดพี่แล้วตูแล้วเป็ดตั้วดาบาเวแล้วตู้กูว่าเปลี่ยนไปแล้ววิปัตตนาชู่อ่ะเปลี่ยนเนาะตู้กูว่าอนิจจานี่เนี่ยเมียนชู่อ่ะได้ตู้กูว่าอนัตตะนี่เนี่ยเมียนชู่อ่ะได้ตู้กูทุกข์นี่เนี่ยเมียนชู่โหจ้ะတော့ตลอดผิดดิเนาะตู้กูทุก
Wibri nama dokane tu go suruh jare. Lo pi awal lebel, lo la wuri aji jine tu lo asa ya barai.
เนาะแล้วผิดอ๋อพันธุ์ที่ยะได้ทุกข์แล้วสิเนี่ยเด้เนาะเดี๋ยวรู้นะเว้ยที่มงคลเตียรอเลยเลยทักขะทักขะผะตริพนันเตียรอเลยทักขะทักขะผะผะบ่รอมกุสะลงกูเว้ยศีลบ่รอด้วยบ่รออาถุบ่รอนี่ละแก่ดาบ่เว้ยกูฉิ่นที่บ่เว้ยเนาะนาวดีปฐมกาถาเด้มาเว้ยตติยะอไปตติยะมงคล บาเรโลปูชาสะปูชนียะนังสรุปเลยป้าเปียนเนาะป้าတော့ดาวก็แลบุญญะชุดอมเมียวๆเนี่ยสร้างบาเลยเนาะสร้างတော့ปูโซอติ้นปูโซไถ่เตปู่กูปูโซยะจินดีมงคลาโลสรุปเนาะเออดาวดีเทยูละสกาเนี่ยเปลี่ยนเปลาะลุษิงปูโซอติ้นปูโซไถ่ดอปู่กูปูโซจินดีจีบัวยะจีบัวจองอมเมียนอมเมียนจองปี่สงจองเนาะ เอลอเดเปียนมีเนี่ยสร้างจิบ่เนาะอะสุปูปรอเดเปียนရှင်းตัวเลยเนาะอะปูโซติ้นปูโซไถ่เดสุรากะยะนาตงบาแลปาบาเลยเนาะสยามีบาแลปาบาเลยดาก็อะญาติปิดาเว้ยเนาะแล้วปูโซรากะก็บะนะမျိုးရှိတယ်လဲလူဒန်းချင်းအဖြစ်လဲပူโซတယ်เนาะမှာဖရာတရားတန်ခါဆိုတော့လူအပ်တဲ့ဆုံးတန်ခါចောင်းစီပစ္စည်းလေးပါလူဒန်းပြီးတော့ပူโซတယ်เนาะ ရှိခိုးဥချပြုတာလည်းပဲပူဇော်တယ်เนาะခီးဥချပြုတာလည်းပဲပူဇော်တယ်ဆိုတော့ဒီပဲရှိပါတယ်เนาะပြီးတော့ဂုံတိတ်ခါကိုအသိအမှတ်ပြုတာလည်းပူဇော်တာပါပဲเนาะပြီးတော့အစုံအမကိုလိုက်နာတာလည်းပဲပူဇော်တာပါပဲเนาะပြီးတော့ပူဇော်တဲ့နည်းတွေအများကြီးရှိပါတယ်ရှိတော့မှဖရာကိုပူဇော်တယ်ဆိုရင်တတ်တော်ထင်ရှားဖရာရှိတယ်ဆိုရင်ဆုံးကမယ်တင်ငန်းကလှူမယ်ကြောင်းဆောက်ပြီးတော့လှူမယ်ဒါပူဇော်တာပဲเนาะ ဝေယဝဆဝကြည်ဝငယ်ပြုစုပေးမယ်အဲအစုံးမဩဝါဒကိုလည်းပဲလိုက်နာကျင့်သုံးပြီးတော့ပူဇော်မယ်အခုတက်တော်ထင်ရှားမြတ်စွာဘုရားမရှိရတဲ့အခါမှာရုပ်ပွားစင်းတို့တော်တွေကိုပဲဖရာရဲ့ကိုးစားလို့သဘောထားတာเนาะဖရာအစ်တော်မဟုတ်ဘူးเนาะရုပ်ပွားစင်းတို့ဆိုတာဖရာအစ်တော်မဟုတ်ဘူးဖရာရဲ့ကိုးစားရေမှန်းစရာဖရာရဲ့ representation เนาะဥပမာကိုမိဘဓာတ်ပုံလေးရှိတယ်ဆိုတော့ ဘုန်းကြီးကတိတဲ့တရားကြီးဒကာမကြီးတချို့ဆိုရင်သူတို့အိမ်ရောက်တော့ဘုရားရှင်ရဲ့ဘေးနာတောင်းလေးတနေရာမှာဘုရားရှင်နဲ့တော့အညီမဟုတ်ဘူးနည်းနည်းလေးနှိမ့်တယ်အဲ့ဒီမှာစင်ကလေးတစ်ခုလှုပ်ထားပြတော့အဲ့ဒီမှာအမေအဖေတပ်ပုံလေးချိန်ထားပြတော့အဲ့ဒီစင်ကလေးမှာဘုရားကိုစွန့်တော့ကတ်တယ်လို့ပဲအဲ့ဒီအမေအဖေကလည်းပဲစားစရာလေးတွေအဲ့လိုစွန့်တော့ကတ်တယ်လို့လေးကတ်ထားတာတွေ့ခဲ့ရပါတ
ตะบงอ่ะเลยสรอกอเมเผียวแลพะยาโอ้ซ้นกัดตะโลเด้อเมเผียวแลทะเมซ้นตะบอซ้นกัดตะบอမျိုးบ่เนาะเอลูทะเมอูพะพะคู่บ่รอตั้วบ่รอเป้ถ่าดาบ่าเด้จุ้ยถ่าดาบ่าอ๋อซ้ามาบ่ฮู้สรอตีเด้เนาะฎับบงอ่ะบ่ลุซ้ามาเลยเนาะเออแล้วไอ้ฎับบงอ่ะอเมเผียวอเสร็จล่ะสรอบ่ฮู้บ่าวเนาะ ตับบงอ่ะสึกกูมาอะเยิ่ถิ่นเนราเวอเมเผอเสิมบ่บ่ตู้ดออเมเผกูซาผิดบาเลยยีมั้นเสียผิดนี่บาเลยเนาะเอตุโลเวยุบปัวซินดูรอสรแล้วเวพะยาอเสิมบ่บ่ตู้ดอยีมั้นเสียพะยาเยกูซาผิดบาเลยจองอนอกနိုင်ငံยกตะคะพุ่นนี่โคณะๆเมเลยสิเลยพุทธบาตาวินเนี่ยยุทธุซินดูรอเลยโกกวยเดตุรีลาเด้เนาะไอดอลลุคขอเดไอดีโอเอลเนาะไอดอลลุคขอเด ไอ้ยุบปัวซินดูรอโกกวยเดตุโกกวยเดอหมู่จิ่นโกเนาะไอโดลทรีลุขอบาเดเนาะเออบุดดิซึมกไอโดลทรีลาสุบ่ฮู้ลุดาเพียงบาเพิ่นยุบปัวซินดูรอเดอูชะดาแลเดตะเกออูชะดาดิยุบปัวซินดูรอบ่ฮู้ดิยุบปัวซินดูรอกะรีพรีเซนเทชั่นဖြစ်ပါတယ်လို့ကိုစားပြုထားတာဖြစ်ပါတယ်ဥမာလို့မင်းတို့နိုင်ငံမှာနိုင်ငံတော်အလံကိုအလေးပြုတာလို့လုပ်တယ်မဟုတ်လားဟုတ်ပါတယ်တဲ့ နိုင်ငံတော်အလံဆိုတာအဝတ်ကြီးမဟုတ်လားလို့အဝတ်စာကြီးတစားပဲအဲ့ဒီမှာအယောင်မျိုးစုံနဲ့အယုတ်တွေရိုက်ထားတယ်နော်အဲ့တော့အဝတ်စာကြီးတစားမှာအယောင်တွေရိုက်အယောင်မျိုးစုံနဲ့အယုတ်ရိုက်ထားတာကြီးကိုမင်းတို့တတိတစားကြီးအလေးပြုနေတာကြီးကဘာလို့လုပ်တာတော့ဒါနိုင်ငံကိုကိုစားပြုထားတာနော်နိုင်ငံတော်အလံကိုမလေးမစားလုပ်လို့ရှိရင်အင်တန်ကြီးမားတဲ့အပြစ်ဒဏ်ပေးလို့ရတယ်နော်အဲ့ဒါလိုပဲလို့ရုပ
Aro, gue kima,
Piao, Sondo Gade, no, Mandy Vari Leve Gade, Simiri Gade, Amun and Ari Leve, Amudani Shubra Buzore, no, Sheku Uchabra Buzore, Asoma Oda Uleve, Lina Bro Buzore, no, Adulu Lo Chinha, go to a Quia Sitao Pubro, Mimia Dwazi, no, Kong Dwazi, Quia Chinti Lau Leve Pubro Kong Dwazi, no, Lo, the Kinu Tite, Gumbu Tite. A chin tila, no, tila the maripina. She de, me mare, boku, ye, conjizugo, three nine de sure, a dinian goga, the romini. No, Ludamatina muno, Piatia dangayana, don't my conjizugo, Ludamatina. Three nine de sure goga, the torogo sitaga, me navy, a dinian, the romini, the bioloyan, no? Eh, hello, Adolu, bokuga. พระเตียตังค์เนี่ยบัดเดบรอวยาวุสะลุเดปูโซเรเนาะพระเขาเลยซุมมาอวดาเรโหไล่หน่าจินตรงเนี่ยสิงถ้าตู้ด้วยจีบัวหยาจีบัวจองဖြစ်ပါတယ်เนาะทุตุเวมิบะสกาโหนากันเนี่ยมิบะโหจิงวงเนี่ยปิสุเดเนาะไอ้ลูกสิงแล้วเวถ้าตู้ด้วยจีบัวหยาจีบัวจองเนาะเสียตมะโหแล้วเวอยู่ดีๆเลซ่าเลยเนาะเสียตมะเนี่ยสกาโหแล้วนากันเนี่ยมัดตาเลยเสียตมะด้วยกูตั่นเนี่ยเดะนี้เนี่ยบ่เนาะปิสิองค์สาဖြစ်ๆซ้าเสียวุเสียเวဖြစ်
ตุ๊สิทธิ์ถ้ากูเมียนตั้วสิเด้เกษาผิดเด้จีบัวอย่าจีบัวจองผิดป่ะเลยเนาะเออถ้าก็တော့ตึกแค่ๆๆๆๆเส้นเปียนนี่เสียมะรู้ตะหลอกပြောอีกกูตะบัวปอกนี่เนาะแต่แม้ไอ้น่ะกูเป็นปุญญาตะคาเฉ่บ่ตั้วเปียนเลยเนาะตั้วได้คํามาบ่รู้ตั้วเลยสรอกหลุดายหมากาวเนี่ยเอออัจฉะละคลีดิสรอกสิเด้เนาะกาวเนี่ยสิทธิ์ถ้าได้สิเด้ ကောင်းတဲ့အပြုမူတွေရှိတယ်နော်ရှိတော့သူများကောင်းတာတခုလုပ်နေတဲ့အခါမှာအဲ့ဒီကောင်းတာကိုအတိမတ်ပြုနိုင်တဲ့စိတ်ဟာဘယ်နဲ့စိတ်ဘယ်လိုစိတ်မျိုးဖြစ်မလဲကောင်းတဲ့စိတ်ဖြစ်နေလာပဲနော်ဒါကြောင့်အခုသူတပားတွေကုသကောင်းမှုပြုဘူးပြီးတော့အမျှဝေတဲ့အခါမှာဒါဒုဒါဒုဒါဒုလို့ဆိုကြတယ်နော်အတိပေကဘာလဲဆိုတော့ကောင်းလိုက်တာကောင်းလိုက်တာကောင်းလိုက်တာရိုးရိုးလေးနဲ့ပမာစကားနဲ့ပြောမယ်
Rau, kudu amya wira kama, kuga wamya wanda ne, kau lai dah lu biar lai dah, kudu bapie dua le, kudu zai pie dua le, kudu zai pie dah gua be, kudu ya dah lu kora, no, kudu ya le sura dia, leteh mak kainu ya nama mau be, no, kudu zai pie lai dah gua be, kudu ya le lu ribe kau lai dah, no, rau, tu mian kau nalu dah gua kau le lu biar lai dah, kudu aju mian aku la, aju mian tua bi no. Jiwa ya jiwa jangan mempihula, pihdo habi no. Elo tu mian aku tu kau mulung ni dah, aku abaya ni jiwa, mana lo guntur esai pihdo, Allah gawa. Elo biola ni mana ni mana? Aku tu pih ni no. Elo esai pih ni, aku tu jiwa ya jiwa jangan mempihpa mana? Mempih ni mu, dah jang. Berdua lo lo, kau na lo ni dah, mian lo sih. Ati mah pihda dia dua, jiwa le tu pih me. บดูพี่พี่เนาะแต่การตามมีสิ่งเนาะเบดูพี่พี่ก้าวหน้าตะคุ่นเล่าในเราคุกะมีอาตีอาจ้าอะไรขามาด่าหาก้าวมาเลยเนาะเอ้าเราโอ้ไม่เอาวันตาสิเทมาตีมาพี่เล็กเดือดสิงด่ากูด้วยจีบวายจีบวายจังพี่ตัวนี้เราตุ้มยาก้าวหน้าเล่าในเราคุกะตีมาไม่บิวว่ามาตาไหนบูเอ้ากูไปกูว่าเกย์เอ็มเอ้สาวมีองค์บุรุษตู้พี่เอ็มเอ็มสิง กูเหยียดตัวเดียดตัวเดียวจังจีบว่าจีบว่าจังกูว่ากูไปเป็นตาสีพี่สีเลยตัวพี่ตัวนี้เนาะเดี๋ยวกูบอกมาอามีเนี่ยจีบว่าจีเนี่ยสิ่งตัวนี้ก้าวหน้าเราได้เร็วจีบหรอตีมาพี่ว่าเนาะตีมาพี่เนี่ยเนี่ยสิ่งก็เอ็มดามีมาเลยสิ่งพี่บาร์เลยเส้นดามีเนี่ยสิ่งพี่บาร์เลยเนาะตีมาไม่พี่เนี่ยเนี่ยสิ่งก็เนี่ยจ้าเลยสิ่งพี่นี่บาร์เลยเราบอกว่าสุดาสิ่งเนี่ยดันตัวพี่มาบ้าเนาะมีมาเลยสิ่งพี่เนี่ยเรื่อยว่า ตัวสิ่งนี้ดันตัวเราตัวบ้ามีมาลามาบ้าเออตัวมีอะไรเราเนี่ยเราโก้ก้าวหน้าเราเดาไม่เกี่ยมีบุอันเป็นไม่เต็มมีบุเอ็มดันยี่จีเดอเราเลยพงศ์ยาสิบปีนี้ชุดเราคันนี้เลยมีอะไรจีบ้านเนาะเราโก้กูเลยตัดทิ้งท่าจีเดตัวมีอะไรก้าวหน้าตะคุ่นเราเนี่ยเราโก้ก็มันน่ารู้ได้สิ่งนี้แบบพี่พี่เนาะตะขาดเลยก้าวมาเบียวไปเนี่ยนี่ได้รู้สิ่ง
Kuku dah edi hau lulu mayaro. Kuma tu mian dia thay ni lah mian lah sebaro. Ni nak kah mah? Alakawa. Tapi yang matuat thay na lulu cingu biang lu. Tapi cewa lu biola jaya deh. Deke jaya buat no. Alakawa lulu cingu biang na berdia matuat thay ni lah. Abi deh. Elu abi deh ni lu tu kuda ngo. Lu biola u. Adi lu kudu lulu mayaro. Tu kau dah abis dini dah kesah itu kau, tu kau dah belum lalu lalu pihat orang malay. Tapi tu lang tu pergi lagi, no? Kacau. Tu mian kau dah abis macam ni bu, macam ni je bawa. Lusa dah betul mac abis lalong kene dulu, lalu masih bawa perfect pihat dulu, lalu masih bawa, no? Tu mac dekat leh tu mac kau dah macam ni orang lalu mila kalai si jenis mana, no? Ada degan ada thalai ba, no? Kau dah lalu dah mian, no? Mian dah ati mac pihat desi, si bu lupa de. Alu luha, no. Tumia kau nau, ati mah memia pilusi. Dalam bayu tetapi no, lainnya ramah bu, hansau namah bu, tegas si balap. Ati mah pilai sih. Ada lu luhu, tu bawang cina lu dia, belu tu bawa tham. Popular cikhe mah be, no. Tumia kau nau, yuyu tetapi lele ati mah pilai dah lu, mau ne lu si malu. Si no tu orang awang siapa lu suam mah be, no. Kalau Kau kau nak lalu dah? Tidak lalu jauh ke? Atau ada mana biu deh lalu caya yang kau sedih mana ni? Ada lalu kena sedih dah, no? Sedih canda deh biu tua deh. Ada lalu kena oh, ada lalu ha. Ngah kau nak lalu dah tu dia lo tu umi awak dah ada mana biu lagi deh? Jadi kau apa tu kena yo? Oh, lo kau nak ada mana biu dah deh tu mah? Cepat lalu kena tu, mesti kau ni pemian lagi me, no? Mesti orang pemain, kau buat apa? Asyik biar malam biar ula, asyik biar me, no? Kau mah kekeh si lah, eh? Kau ni me duduk nyai si me. Alu sini, awam bu ya, awam bu nyai barai, no? Jauh turba u kaya le dua, awam bu lala temu siu, no? Turba kau na lu dah u, ati mah piudat dedu, gompiudat dedu, cimundat dedu, awam ni dedu pi me. Adi lo deh benar sana lagi, no? Macam awam yang jin jibah jin, turba abg ku siapa lor, macam ni bahne, turba kau nali di usia siapa, cimu ba, ku cim belau lor siapa, lor tengah iku elau doa cim, kau nuabi no, punya sebiji ni turun esok mahu, no, lor dekat rumah ilah tengah la nyau ni, no tetap lobi embro tengah ba no. Kadali mah, dulu perikat dekatan mah amiau. Dan ni ada mah, tu suatu wira tu ya cuma rasulah. Pengiya le, dekatan ni amiai biola cuma. แต่ช่วงเลยกิจการสิ่งลูกตัวเสียสิ่งจะดูเลยสิมาบ้างเนาะก็กิจการเนี่ยกูยี่จีเด็กกิจการสิ่งจะดูว่าตัวยังรู้สิ่งอาเมนาบ้านเนี่ยเนาะกูจังกูตีส่งไปตัวไหนบ้างเนาะพวกนี้เราเจ้าหนุ่มเนาะเบี้ยวไหลเอาไหมเนาะนอกจากเจ้ามุสลิมมาเบี้ยวหนึ่งเดียวไปรอเลยสุดาเนาะ เราเหนียวนี่เราดูดีเราเปลี่ยนไปแล้วแต่ตัดลูกทางไหนจะบ้าเนาะนอกจากคุยย้อนยินาพวกนี้เอ็มดันนิดเดียวนอกจากเดียร์ลีเดบุ๋วเนาะพยายามหัวเดียร์เราเรื่องมาพวกนี้เอ็มดันนิดเดียวเดียร์ลีมีอะไรสิบ้าเลยไอ้ที่มาอ๋อหลงนิดเดียวเดียร์เดบุ๋วสิบ้าดีเลยปาลีโลกาทารีเลยยินสุไลโอเมเนาะจะพูดเรื่องดูดีมีอะไรบ้าอัตตาฮีเฮ้ฮอบีเนาะ อะไรอาจจะนอนหนาท้อเออแล้วอันนี้เป็นอะไรรู้มิมิดีดาลีมิมิเย่
ကိုကိုရအားထားရဖြစ်ပါတယ်တဲ့နော်အဲ့တော့ဒီစကားကိုဘုန်းကြီးကအင်တာနက်တက်တယ်နော်ဒုတိယပိုက်ကပါတယ်တော့ကောဟိနာထောပရောတိယသူတစ်ပါးဒီမိမိဤကိုကိုရအားထားရအဘယ်မှာဖြစ်နိုင်အန်ဤတဲ့နော်အဲတတိယပိုက်ကအတ္တနာဟိတုဒန္တေနာ นาทานละบติดงละบังดาတော့ตัตติยะเนี่ยสรุฏะนกุสลုံป้องปุ๊บแล้วเปล่าไล่ตาบ่เนาะมิมิโกโกษาลิงก้องสวาตนตินซุ้มมาจินอาภิญยะไหนเคโตโกกวยอาถายาโกยะอีเนาะเอลอเดบิเป่าตะเนาะเอลอ อลอนอลอนตบอจักบาเลยเนาะอัตตหิอัตโนนาโทมิมิจีดาลิมิมิยะโกกวยาอาถายาสรุปอลอนอลอนตบอจักเอลอผัดปิ๊ดบะลุตุ้ยแลสรุปงาบะตุ้มมาอามะโกรอกเนาะเนเน่รอมานะจี้จี้เนี่ยตุ้ยไปไล่ตาเว้ยเนาะตะเกยท้านจ่ารอเอลอนี่โลยะบะมะล่ะสรุปซ้าวนี่ยีตั่วตอตุตบ้าโออาโกเนียดาสรุปงาเนี่ยตุ้มมาฉิดาเว้ยเนาะมิบ้าโออาโกอ่ะเลยปัญญายีเนี่ยปัดตะปิ๊ดบะลอเลย เสียธรรมะนี่อาคุอ่ะบาเลยกูอึนเป็ดแม่ตัวไม่ใช่เว้ยเนี่ยไม่ผิดป่ะมั้ยเนาะตรุอาไม่กูผิดป่ะมั้ยไม่ผิดป่าวเนาะอะแล้วมานะจี้ๆเนี่ยงาบ่ตู้มาอาไม่กูรู้ต้วยไปมั้ยตะเกยတော့ไม่อยากป่าวกูมานะนี่กูเนเนเลิတော့เปลี่ยนฉะไล่อ่ะดีเลยเออขณะတော့หนีไล่อุ้มมั้ยเลยเนาะขณะတော့ตรุอาคุไล่อุ้มมั้ยอะแล้วเงยเยเซมา กูก็บ่มามติดดีได้อยู่บ่มาไม่หลุดได้ดีได้อยู่มานี่บ่เสียตะมาโหอย่ากันนูพี่นี่บ่าหลอกอากูอ่ะบ่าเลยเนาะเออตรุโอเจซุไม่ตินน่ะတော့บ่ဟုတ်ป่าวตลอดลุ่ยะตะบาวะกูก็ตะเพียๆอะแต่จี้ล่ะหิงตรุตะบาวมามีคุมอากูมัวเนเน่တော့ช่อๆๆๆต้อยมาเว้ยเนาะไม่ช่อลงไม่ผิดเนาะสงน่ะกูกูอากูอ่ะมาเว้ยตะนี้จ่ะหิงกูมีบ่ากูเปลี่ยนอากูอ่ะมา กูเงินเงินตรงอ่ะตรุอาโกเกดาเนาะจี้ล่ะတော့ตรุโอ่แรกคาจ่อတော့กูตรุอ่ะเปลี่ยนอาโกอ่ะมาเนาะเออตะแห่สีเปลี่ยนผิดอ่ะอ้อมมาเว้ยเอลุเอออัตตหิอัตโนนาโทก้อหินาโทปรติยาสรุปแล้วนี่พ่ะเพราะเอลุเปอะเมียวๆแห่เพราะด้วยดิอิริเบยเอาบาเลยบาโหสุโลดาเลยตะเกดาลุโลกมาเปี่ยวกูเดียวอาโกโลไม่ย่าတော့กูล่ะอาไม่กูตื่นတော့กูล่ะเอ้อล่ะผิดก็ผิดไหนล่ะโลด้วยจี้တော့ไม่ย่าบ่าวเนาะ ดอกกี้ซาวนี่เยนบัดเดบรอเปี่ยวกูเดียวอาโกเนี่ยบาเลยเนาะมันจ้ามามาพี่หิงบ่อาโกว่าบาเลยเนาะอามะกูโกปิสุแม่ตูไม่ရှိหิงกูโกดายนี่ไม่ก้าวบ่แน่หลุ่มเลยพ่อนี่รอตะคานี่ไม่ก้าวผิดปูตรงอ่ะนี่ไม่ก้าวโลตะคาแรกกูแล้นี่ล่ะถ่ากูไม่ถ่านี่น่ะเนาะยีตอกฉินน่ะยีอู้อมีเนี่ยได้อวยเนี่ยลั้นจี้นี่เลยยีอู้เนี่ยโหถ่ตั้วโลไม่อยากอูเนาะยีอู้ยีดีน่ะลาบ่าอูโลเปียวมาโลผิดน่ะยีคัดแต่แม่ตู
ပြပြဖျားပြီးတော့လဲဘုန်းကြီးကနည်းနည်းလေးဟိုအစာလည်းမကြည့်ဘူးဖြစ်တော့အန်လည်းအန်အန်ပြီးတော့တော်တော်ကိုနှုံးပြီးတော့ထကိုမထနိုင်ဘူးကြမ်းမြင်ပုံမှာတကယ်ကိုတော့လုံးကြီးကိုအိတ်နေရတော့လားနော်အဲ့လိုခါမှာကြာကြာသာပြည့်စုံမဲ့သူမရှိရင်တော်တော်ခရောက်သွားနိုင်တယ်နော်နောက်တော့လဲပြည့်စုံမဲ့သူရှိပါတယ်ပြည့်စုံလိုက်လို့လဲတဖြည်းဖြည်းနေကောင်းသွားပါလေအကူပါပါလေနော်အဲ့တော့သူတို့ဘာကိုအကူလို့မရ
เนาะเนี่ยก้าวนี่ลงมาတော့ကိုယ့်လိုကိုယ်လိုကိုယ်ပစံကိုရှာပေါ့เนาะကိုယ့်ကိုလိုလိုလာအေးချင်းညာနေပေါ့ဒါမဲ့နေမကောင်းဖြစ်တဲ့ခါမှာတော့ပြုစီမဲ့သူရှိဖို့လိုတယ်เนาะအဲ့လိုပဲကိုမတိသေးတာရှိတဲ့ခါမှာတော့ပြောပြရမယ်တင်ပေးမဲ့သူဆရာသမားလိုအပ်ပါတယ်เนาะအဲ့လိုနဲ့တဖြည်းဖြည်းအသက်ကြီးလာတော့ပညာဘဟုတပို့ပြီးတော့တိုးလာတဲ့ခါမှာเนาะတရားလည်းပဲအားထုတ်တဲ့အလေးချင်းတွေရလ
ตัวเนี่ยเนาะเออลุกตัดตาปูมะลาเลยเลยสึกกะปูอาชิเลยเลยเว้ยเนาะตีตาดิปูมะลาเลยเลยสึกกะปูอาชิเลยเลยဖြစ်တော့အငဲတဲ့စိတ်နေသွားတယ်เนาะအဲ့တော့အငဲတဲ့စိတ်နေသွားတာနဲ့ကိုပဲအလကားနေရင်သူတို့ဘာမှမရှိကိုချင်းစိတ်ကမရှိတော့ဘူးအเจ้าရှိရင်တော့အကုန်ကြီးတော့တောင်းမယ်เนาะ
Tapi totally dependent pun dia lama hobi. Rapu ni asal nara. Tapi aku ni luar kah mama. Luar lau kali aku ni down dah ha. Dah tu pungu lo aku ni dah di bawah hobi. Luar kah luar bawa ya. Aku ni sudah pergi nak kalau pergi ame. Down di nak kalau down mama. Kau kau dah lalu nih bahagian nih melu ben nih. Tuh wow mikro ni dah rok macam. Jadi tu pekak dua mik. Tuh mik berada nih lalu. Kau kesal kau lalu dah jing di. Di jing lalu ke mana? Saat sulap dua. Kau aku sahut desa pro. Kau di jinau. Kau aku ber. Macam apa? Pada senar. Oh. Di mana? Nya tu apa jinau? Inya dah boleh jadi tu dia macam jadi asal. จะช่วยสักการีบอย่างเดียวเปล่าหรอกไปเนาะพ่อยุ่งเงี้ยตรงว่าที่เชื่อสอบสุดเลยกางเส้นเนี่ยสาวเด็กมีอะไรสิเนาะไอ้พ่อเนี่ยอายุสาวมีสุดได้ใจเด็กอากูรอชีได้ละมันตีว่าลูกสาวดีรอกูปีนบล็อกปีนยันเต้นเนี่ยปีนยันเต้นนิ้วตีตัวเจ้าเนาะมาที่เชื่อสอบการเกลือสุดที่เชื่อสอบนักแข่งเนี่ยดูอายุสาวมีสุดบ่หรอ อะไรสาวดีเชียร์เราพัดเลยพับเราคู่กูยันเต้นเนี่ยตัวบ่าวเนาะเอ็ดลูกกูอากูกูบล็อกกูปีนยาวกูเชียร์ในนั้นได้ขาจารอสิกับกูบล็อกเย่ยิ่งลายเลยกูบล็อกตัดดีสีลายเนาะเอ็ดเราตัดดีทามีเลยตีอาสีลายจังกูอากูกูในเนี่ยดูว่าอ่างเงี้ยเลยสิเนี่ยตัวเลยเอ็มดันอาสีเลยแล้วเตี้ยทุกเดือนขาจารอเลยแบบดีลูกบ้าเป็นเนาะเตี้ยทุกปีอ่ะนิลังกูรอ เสียรอยาปีบาร์เลยแต่แม่กูว่ากูเดียวจูซาบล์อาทุเดกมาแต่พี่พี่เนี่ยอาทุยเนี่ยมาเว้อาทุดัลลาวาร์เลยเนาะนี่เป็นอย่างตั้งแต่เนี่ยอาไม่ทุดัลเดบุเราเองเราเองเนี่ยมาเว้อลูกกันเต็มมาเลยเนาะจารอกูว่ากูเลยแบบมาเลยขั้นเลยมาเลยมาเราเลยตีบล็อกกูมาเอากูเปลี่ยนเลยลูกเปลี่ยนเปลี่ยนเนี่ยเดียวอาทุดัลลาโรเดียวอาทุว่าเราจะเลยรวยลีพี่ลาเลยเนาะจะเลยรวยพี่ลาโรสิกับปุ๊บเราจีนเอเจียนอะไรไข่มาอะไรยินเจียนอะไร Aku nak orang lagi pinya bahu dari piwalah dekama. Asyik deh sepi deh, no. Masa kau ini lulus juga sekarang kurang sih deh. Knowledge is power, no. Lo, knowledge is power sura. Pinya bahu dah sura. Swa atom yang sih balai, sih kau emtah asyik sih deh, no. Alu emtah lautat deh sura be. Dah lepas emtah asyik balai, mama deh, no. Tapi tiada tu bro, sih dah ini je lareka, sih dah ini jangan lareka ciro. Ari seika mana, dekai lullah bro, ejam bro, dekai asih ni resi turau tu ya. Ari seika tu bawa mami kamu mesir resi pin turau tu ya. Bagu mami kamu mesir resi pin ni tu ya. Aku taman sini masuk no, pin ba ya utu miu miu mikro resi pin ni no. Mianya masih chandare, jia masih chandare, sa masih chandare, woya masih chandare, sa di pin duluri mikro muri mianya isi de no. Tiada tu lusi cili ejam tan sini nak kama. Ninjin ni saya lemah sih, ujar jin ni saya lemah sih, bahagum mah lojin ni saya lemah sih. Hello, bahagum mah lojin memang tu ada saya lemah sih, bahagum mah mikro ni ada saya, lemah sih dekah mah. Tapi mikro mukin ni ada independent pun ni ada saya kudu ya. Saya kata dia go free pun ni ada independent pun ni ada. Bahagum mah mikro ada saya lemah sih. Adi mikro ada saya lemah sih dekah mah, adi saya go ciri mah. Di saya kata mikro kini ni ada saya pun ni balal, ni ada no. Miado, ini saya kata asyik lah. So, ada ini ada nona atau surau tak habis senarai itu. Mimi di dalam, mimi ya kau gaya ada ya surau. Amano, bagu ma mikumu masih ada saya di dalam, kau gaya ada ya lu biar lu ya. No, mikumu kini ada saya kata kau gaya ada ya pide. Eh, nado bay ma ada nahi tu dan dina. No, mimi kau di dalam, kau zah. Soma jin apin, na tan la badi dong la ba, ya nang ke do kukwa ya atha yao ya yi suro. Mimi kukwa da lin kong zwa soma jin suro, belu ni na soma ma le. No? Kukwa kong na da kukwa lo yin, ngay dong ala mi ba re ya yi de no. Kukwa kukwa kong na da kukwa lo bi, kukwa kukwa lo soma ma le. Dok tu chao yu yu ra, kukwa kukwa na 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 yi kukwa lo ra ra. No? Adi ni na soma lo ma ya wu. No? Dong na yi yu ra soma lo ma ya na wu. Belum ni ni semua amle sudah guna lupa punya slab jodoh dua dekah batu ilah sudah. Adik kau semua pilih lari. Aku dosa ide, no. Tapi apa yang mikro jenis ide, angin jenis ide.
ไอ้สิทธิ์นี่กูว่าเตชะเปลี่ยนจี้เนี่ยเนาะเออตุตะบ้าโหมีโคอาโกปรอนี่แหละหลัวตะคาเลจ่อตุรุโกเนี่ยเลุ่นไหนยะตาเนี่ยไม่เลุ่นหูเนาะไม่เลุ่นดากเปี้ยนโหลแล้วป่าเลยตะตาโคแล้วตะโบแล้วป่าเลยเนาะเออเปี้ยนเนี่ยหลุตะตาโคแล้วหลัวตุตะบ้าโหมีโคอาโดจองตุยะลุ่นละหมัวซงชุ่งเลยเนาะเออไอ้โหลเปี้ยนเนี่ยสิทธิ์ตะตาโคเนี่ยสิทธิ์กะซะเตชะจี้ดิสิทธิ์กะดาตุตะบ้าโหมามีโคได้สิทธิ์ผิดนี่บ
ไอ้ฉันตามแม่จ้ายามาสิฉันตามแม่สุดแล้วสิดิผิดนี่แหละกรรมไอ้สิกก็เปลี่ยนจิตดิสิกก็เมียเนี่ยอายุมามีโคได้สิผิดนี่แหละจ้าได้อายุมามีโคได้สิผิดนี่แหละซ้าได้อายุมามีโคได้สิผิดนี่แหละวัวได้อวดแท้อายุมามีโคได้สิผิดนี่แหละดิสิกดิผิดนี่ดีๆก็สิซินเอ้ามาเว้ยไอ้โหลสิดิผิดได้กรรมตู้ก็ไปเตชาจี้ๆๆๆนี่รอจี้บ่าเมียรอตู้เยอะ อันนั้นจะทำบ่ยินอะไรเว้ยเนาะเจ้าสิลูกพี่อะไรลูกบ้านสิดูอะไรสิมันอะไรสิมันอะไรสิเอ็ดามิสเรียสิดีเนาะลูกสิดีมีอะไรเนาะลูกบ้านสิการอมีขโมยมีอาซูไหมแต่เช้าสิเดียวเลยเว้ยมันอมีขโมยสิลูกดับพี่อะไรเนาะมีขโมยไม่ใช่เป็นเนี่ยกิริยามันพี่ไหนอ่ะเราเอ็ดลูกเปลี่ยนป้าตะคุกคุกูมีขโมยพี่เนี่ยอะไรสิกูจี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 บล็อกจีบ้ามีอะไรมีขโมยสิการเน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 ตัวรอมีขโมยเนี่ยบล็อกลูกหลับได้เอเจนสิพี่อะไรเนาะแล้ว กูมีกูโกดาลิงก้องสัวตุนเต็งสมาจีอาพิงสุดเลยอดีตไปละอามาโนกูใส่มาพิงนี่เลยใส่มีมีกูที่ชามีเอาจีมาไปพิงไหนเนี่ยกูกูกูก้องสัวสมาเลยสุดละดูในยายบีมาสมาลุมามายาลาเลยเนาะใส่มาพิงนี่เลยไอ้ลูกมันเต็งตัวเลยใส่ดิวที่ชาจีบรอดีบีมาลุลละตัวละเนาะเอเจนตัวละไอ้ลูกลุลละเด็กเอเจนเนี่ยใส่กูยามาไป ถ้ามีกูเสียอากูเสียทุกอย่างไปหรือเปล่าหรือยังนะเนาะน่าสนใจเนาะกงกงพี่ว่าเนาะจริงจริงพี่ว่าไม่สนเนาะอาทิตย์เมื่อยาตัวพี่สวยเอร่าเด็กแก่กูอากูเสียสิพี่ว่ายาตัวพี่รู้สึกว่ามาเป็นเนาะอันนี้สิ่งกูไม่อยากได้บุษย์ตัวมากูเสียมาพี่นี่เลยไอ้ลูกอากูจริงเนี่ยสิ่งเดียว รูปพิเศษพิเศษกูพิเศษกูประกาศนะกูพิเศษบ้ากูพิเศษเนาะอายุงาบ้ากูแบบพิเศษมีกูจีเนสิ่งเดียวพี่นี่เลยเข้ามาอันนี้สิ่งกูจีเนสิ่งกูเว้ยเนเน่รอดลุลันเนบีเนาะไอ้เจ้าจีเนราตีเนรากูก็ลุลันเด็ดบ่ปานีบาบีเนาะไอ้เจ้าอันนี้ส่วนเนาะอันนี้สิ่งอะไรกูเชื่อจริงหรอกูเชื่อจริงยังไงมาเลยเนาะไอ้เจ้าบุปผาเจนาร์จีอันดีเด็ดดูดูเลย นอกจากจะมาเป็นพี่บุชานเลยตัวเองเนาะแล้วกูนี่ก็ช่วยเนี่ยนะบาปเยอะจริงเลยสุดหรอกเมื่อสอบพี่หาหัวใจเราบุเรดีเดียร์เราดีอาลุงกูเนาะปุ่นยี่กูว่ากูเสกุยาตัวเราด้วยรับเนาะด้วยจิตได้เข้ามาพี่หาหัวใจเดียร์เราดีกูจะเกี่ยงต้องไม่สูงจะได้บุตรทางเลี้ยวมาบาปเนี่ยมาพี่ไหนมูสุดเราตัวด้วยกูน่าอาเดียวน่าซาบาลานาบาลีดานิซาเดียวน่าปุซาซาปุซเนียนาสุดาก้ากูว่าจะได้บุตรทางเลี้ยวมาบาปเนี่ยมาพี่เนาะ กูเบียดลูกไปอัดใจอัดนอนนะทว่าก้อยนะทว่าปรดีอัดนะให้ตุดันดีนะนะท่านเลยไปดูลำบังไม่มีดีด่าเลยไม่มีเอ็กกูก็อยากอัดใจตุดบ้าดีไม่มีเอ็กกูก็อยากอัดใจแบบมันเนี่ยพี่ไหนบ้างอันนี้ไม่มีกูก็ด่าเลยก้องสัวสมาจริงอ่ะพี่ยานั่งเขียดตัวกูก็อยากอัดใจกูอยากอีสุดาเลยไปแต่ดีไปทางเลี้ยวอามาทุบไปเนี่ยพี่ไหนกูเนาะแล้วเบ็ดยาไปพับปะปุ่นยาเราพัลไลเดนเป็นสัญญาจิตกรรมแต่ดีไปทางมาบ้าวันเนี่ยด่าดีมันพี่ไหน แต่เจ้าพี่เขาเลยสู้มาโอ้แต่แกเล่นหน้าจีนต้องไม่สวยมาเล่ามาพี่ด่าบาลเลยสุดหรอตัดดิบทางเลวะเนาะแต่เจ้าตัดดิบทางเลวะกูอากูเนเน่ตีเนเน่ลูกบาเมียตีเมียลูกบาเฉยเนเน่ใหญ่เนเน่ลูกบาเมียใหญ่เมียลูกบาเฉยสุดหรอหรออยู่ได้ยาบาลเลยเนาะตัดดิบทางเลวะสุดหรอเอ็มดัง flexible พี่เด็กเอ็มดังadaptableพี่เด็กเนาะเฉยนี่กูไล่ไปหรอจีนต้องรู้ยาเลยเนาะพี่ก็ เอ็นี่ดงเลยอัธโลยาเลยแทนดงเลยอัธโลยาเลยยันนี่ดงเลยอัธโลยาเลยลันตัวนี่ดงเลยอัธโลยาเลยสานี่ดงเลยอัธโลยาเลยสกับโยนี่ดงดาวมาอัธบาร์บาติติดดัมซานาการีฮอดีเนาะสกับโยนี่เสมาแต่ที่เนี่ยเนี่ยเนี่ยเสียงเปล่าพิวนี่บาร์เลยแต่ที่เนี่ยเนี่ยเนี่ยเสียงเปล่าพิวนี่เลยส่วนกูเบ้แต่ที่อัธบาร์เป็นเนาะแล้วอัตลาอัชีนี่มาอยู่อัธโลยาเลยที่อาหูอัธบัวเชมิชิบูลูกโยนี่ ดาทบ่มาเป่าตีบุสระดีไปป่านนี่เลยเนาะเราอาทบ่เชิงไม่ใช่ดามเขาเป่า
อาทุจิญผิดไปเลยเนาะเจ้าตริปทานเลบากูน้าแลตะบอปอกบ่ออเชิญยาตะหลอกตริยาตะหลอกตริยาแทงตริยาแทงอาทุพี่รอเนาะลุไม้เนี่ยแหละไม่ป้องเนี่ยดูปัญญาชีเนี่ยแหละป้องเนี่ยดูปูโซเตนปูโซแท้ปกโกก็แหละปูโซนั่นเนี่ยดูเนาะโกยินท้วมมาเว้ยอากูอย่าสึกกูแหละเว้ยยาได้ดูฤทธิ์ผิดจักบาสิ ตะชู่เมโกเมยจินเนี่ยดูดิရှိတယ်လို့ပြောပါတယ်ရေးထားတဲ့เมโกလေးတွေပြေးပါဦးရေးရေးစားမရှိနော်ဖတ်လိုက်တော့เมโกနေရာတော့တော်တော်များနေတယ်เนาะအဲ့တော့အချိန်ဒီစည်းဖြစ်မယ်ဆိုရင်နောက်ထပ်အချိန်နှစ်နာရီလောက်တော့လုံးမယ်ထင်ပါတယ် ဒီမေကွန်းတစ်ခုအရင်ဆုံးဖြေလိုက်ဦးမယ်နော်ဆရာတော်ဘုရားသတိပဋ္ဌာန်တရား၄ပါးကြီးအနှိမ့်ချုပ်ကိုဟောကြားပေးပါမျက်စိကျဉ်းသုံးရမယ့်တရားတစ်ခုကိုဟောကြားပေးပါတတိပဋ္ဌာန်တရားရဲ့အနှိမ့်ချုပ်ကဘာလဲဆိုတော့ဖြစ်နေတာကိုသိနေတာပါနော်အမှန်တန်ကျင်းပါတယ်အမှန်တန်ရှင်းပါတယ်နော်ကိုယ်ခန္ဓာမှာဖြစ်တာကိုယ်စိတ်မှာဖြစ်တာအဲ့ဒီဖြစ်နေတာကိုသိနေတာပါ ဒုတိယဒီမေကွန်းထဲမှာပါနေတာတတိယတစ်ခုကိုလက်ခံထားရုံနဲ့စိတ်ငြိမ်းချမ်းမှုကိုရနိုင်ပါမိလားတဲ့ကိုယ်စိတ်မှာဖြစ်တဲ့မြတ်ကိုတကယ်သာပြည့်ပြည့်စုံစုံသိသွားရင်အဲ့ဒီသိတယ်ဆိုတာကိုကအမှန်လေးနဲ့တည်းအသိဉာဏ်ဖြစ်ပါတယ်အဲ့ဒီအသိဉာဏ်ကစိတ်ကိုအေးချမ်းမှုပေးမှာပါနေ့စဉ်အချိန်တိုင်းဘုရားရဲ့ဂုဏ်ကျေးဇူးတော်များကိုအဓိကအာယုံပြုနေနေပြုနေခြင်း နေစဉ်အချိန်တိုင်းဘုရားရဲ့ဂုဏ်ကျေးဇူးတော်များကိုအဓိကအာယုံပြုနေခြင်းမေတ္တာဘာဝနာကိုအမြဲပွားများခြင်းတို့တွင်မိတိအရာကိုအဓိကအာယုံပြုနေရပါမည်လဲဆိုတာကိုပြုလိုပါသည်ဖရာတဲ့ဖရာဟုလည်းပဲနေစဉ်တော့အာယုံပြုတင်ပါတယ်နော်အဲ့ဒါတော့လုံးဝချန်ထားလို့မဖြစ်ပါဘူးမေတ္တာဘာဝနာဆိုတာလည်းပဲနေစဉ်ပွားများတင်တဲ့အရာဖြစ်ပါတယ်အဲ့ဒါကိုလည်းချန်ထားလို့မဖြစ်ပါဘူးသို့တော့အများဆုံးလုပ်ရမ
ပေါ်မြလို့တတိမြဲလာလေလေခဏခဏဘုရားရဲ့ဂုံကျေးဇူးကိုလက်လိုက်တယ်အိုအယုံပြုတ်မြတ်တာဖြစ်သွားတာကိုလည်းတွေ့ရလိမ့်မယ်နော်ပြီးတော့တတိပဋ္ဌာန်တရားပေါ်မြလို့စိတ်ကြည်လင်အေချမ်းတန့်ရှင်းလာလေလေအလိုအလျောက်မြတ်တာစိတ်လည်းဖြစ်လာလေလေပဲတမင်တကာမြတ်တာပေါ်နေစရာတော့မှမလိုတော့ ဒီမေကွန်တခုကတော့စိတ်ဝင်စားစရာကောင်းပါတယ်စင်ကာပူတွင်တစ်စီတည်းပေါ်တဲ့24ပဋ္ဌာန်းရွံ့ရန်တင့်မတင်သူမေကွန်ကတော့တူတူပါပဲစင်ကူမှာတော်တော်ပဲတစ်စီတည်းပေါ်လားစိတ်ပွဲရှိတယ်စိတ်ပွဲရှိတယ်ဘုရားဘုရားဘုရားဘုန်းကြီးရဲ့ တဘောထားကိုပြောရမယ်ဆိုရင်เนาะဘုန်းကြီးရဲ့တဘောထားအမှန်ကိုပြောမှာเนาะဒါတော့ကိုကိုတိုင်လှုပ်တာကိုပဲပြောခြင်းပါတယ်အော်ဘုန်းကြီးနေတဲ့ပြင်မနာကနေရာကိုဘုန်းကြီးကိုတိုင်ပဲမဟာမြန်တော်ရကြောင်းလို့နေရာပေးထားပါတယ်เนาะအရင်တုန်းကအဲ့ဒီနေရာကိုရှေးလူတွေကဘယ်လိုခေါ်လဲဆိုတော့တိုက်တူးကုန်းလို့ခေါ်ပါတယ်เนาะရှေးကမြို့ဟောင်းရွာဟောင်းရှိခဲ့တဲ့နေရာပဲအဲ့ဒါမှာတိုက်တူးထားတာလည်းတွေ
not to Cuba, Edinia, the chain donga community, negate any appear below Lutheromia, Edicomama, Takebale. No, the near appears in Luda going in Pinibale. Edda Jonle, Edinia, Buduma, Malogian Yao, Buduma, Madonia. No, Punya, Doraman, Shaw Dwine, Edinia, Yao Doro. Dinialia. Ludu Yopole, Madame Nere
ไอ้นี่อนีป้ามาแล้วเว้ยซ้านหยิถั่วเนี่ยแหละสิดาหมดลูกนี่มั้ยส่วนอศีปิ๋มมั้ยสุบรอกไอ้เนี่ยเลียวยื้อปรอกหนีไล่ไปเลยหนีไล่ดอกตะการุมะเนี่ยบลูขอแล้วสุบรอกไตตูกงจองลูกขอจ้ะเลยเพราะฉะนั้นพ่อนี่อ่ะดีนามเมร่อไม่ขอบาเนี่ยเนาะดีนามเมร่อไม่ใจบ่าวลูกเนาะจ้าดากูอ่ะไม่กังไตตูกงจองสุบรอกเออแล้วส่วนเนาะเดี๋ยวพี่รอดีนามเมร่อไม่ขอให้อาชิงพะนามเมร่อตะคู่ไปมาဖြစ်มั้ย အဲ့လိုဆိုရင်တော့တပည့်တော်တို့ဒီနာမည်မခေါ်ရရင်အရှင်ပြနာမည်တစ်ခုပေးမှဖြစ်မယ်လို့အဲ့လိုဆိုရင်တော့ဘုန်းကြီးကတောကြီးကြီးဆိုတဲ့အဓိပ္ပာယ်ပေါက်သွားအောင်မဟာမြိုင်လို့နာမည်ပေးခဲ့ပါလေမဟာဝဏဆိုတဲ့အဓိပ္ပာယ်ပါနော်ဘုရားလက်ထက်ကလည်းမဟာဝုံတော်ဆိုတာရှိပါတယ်ဒါမဲ့အဲ့ဒီဝုံဆိုတဲ့ဝဏဆိုတာကပါဠိစကားအဲ့တော့မြန်မာစံသုံးအောင်ပြင်လိုက်တော့တောလို့မြိုင်လို့ဆိုတ
ลูกเมียเปล่าจ๋าตะสีตะเยมันปอเมียบาเด้เนาะเออพ่อนี้ก็เลยโหตะชาไม่สวยพ่อนี้ดิโกดายก็เปล่าเลยเนาะตางาดิเป่นบลอไปเยยุบบากระมัวผับบาไอ้มาชื่อเดะไม่ก้องซูว่าดิโหหนิ่มบ่เนาะตางาเยไม่อ้อซาอานาเนี่ยหนิ่มผิดบาเด้เออพ่อนี้ก็บลูเปล่าเลยสรอกตลอดก็อะยินนี่ล่ะงาน้อมมาล่ะนี่ล่ะ น้อมมาหลานนี่ได้หลูอ่ะอินนี่ได้หลูเต็งอ่ะไม่สู้ตึกก็ไม่กล้าเอาเออตรุเล่นนี่งาเล่นนี่บ่หลูบ่ผิดมาแล้วมันไม่เห็นหลูเนาะแล้วพ่อนี่อ่ะเมตตาปูปรณีเลยตะคามะทุกข์ไม่อยากแค่บ่าวพ่อนี่ตอละมาเนี่ยป้องเมียซวนนี่ล่ะตะคู่เว้ยทุกข์อยากแค่เลยแห่พะพะหมวยก็แล้วพ่อนี่ก็ตะคามะมาป่าวเนาะก็คุณนี่ก้องยินหน้ามาตะคาลีลาคุยนี่เลยจ้องบ่เด็ดล่ะเลยหมวยสิเลยตอละมาสู้ดาหมวยบ่บ่าเลยเนาะจ้าสิเลย ว่าวันนี้สิจะชวนเนี่ยมาเนาะตะคามะไม่รู้ตัวว่ามาพ่อนี่ก็ทุกข์ไปแก่กูแต่สิเตยเอ็มดันบ่บ่าเลยสุดแท้อยู่อยู่นานเนี่ยมาแล้วพ่อนี่เนี่ยแก่บ่บ่าเลยจ้าช้องยัวหน้ามาเนาะไอ้นี่เนี่ยมาแล้วไปอิงน้องก็คอมมูนิตี้นี่ตัวเนี่ยไปไต่ปวยนี่อายิผิดแค่เนี่ยไอ้นี่เนี่ยมานี่ลงมาแล้วไปตะคามะบาบี้อันเดรมาไม่ผิดแค่บ่าวเนาะอะจังพ่อนี่น้าเลยล่ะก็จอกๆเนี่ยตรุกูหนิ่มผิดผู้สุดแท้อยู่แจกก็ดอด
ตะเสยเว้ผิดๆตะเยเว้ผิดๆบ่งๆบ่งๆก็ไม่ตาเว้ท้าขึ้นมาเลยเจ้าตะเสยเว้ผิดๆตะเยเว้ผิดๆบ่งๆบ่งๆก็ไม่ตาเว้ปุ๊บบาเลยเนาะตรุแลลุลุละละเอ้ฉัญญาหนีจักบาสิกูตะเนเนอกุญญีเป้บ่เว้ซินซาบาเลยเนาะตรุดุขข์เป้บ่ไม่ซินซาบาตรุมาเนเสียแม้อู้แม้เอ็มแม้ผิดตัวเนี่ยมะเน่หลุเนาะตรุเนเนเนี่ยมามะเนียอู้สุดตัวเนี่ยบละอย่างไม่ก้าวบ่าวเนาะอะร่อเจ้ากุญญีก็รอเป้ทุกข์มามะจอกตะเสย
ตะเกเรอตะสีติเยไม่ရှိတဲ့နေရာဆိုတာမရှိပါဘူးเนาะစိတ်အစဘယ်ကလဲတဲ့အဲ့ဒီအဖြေဟိုတော့ဖြေရမှာတော်တော်ဘူးလွယ်ပါတယ်ဘုန်းကြီးလည်းမသိပါဘူး เมโกนี่တော့အများကြီးနည်းနည်းကြံသေးတယ်เนาะအဲ့တော့အချိန်ကလည်းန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 ေတဲ့အတွက်ကြောင့်တချို့เมโกนี่ကိုတော့နောက်တစ်ခါကြုံတဲ့ခါကြမှာပဲဖြေပြစီတော့လို့เนาะအောက်ထပ်မှာကျွန်တော်တို့အေးအေးများတိုက်ကြွေးနေပါတယ်အောက်ဆင်းရဲနယ်လေအေးအေးများသုံးဆောင်နေပါတယ်